ދަންނަވަން ޕްރޮގްރާމް މިހާ ހިސާބުން އަޅުގަނޑު ބައްދަލުކޮށްލަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް ސޯލިހް. މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު އިނގޭތޯ. ވަރަށް އުފާވެއްޖެ އަނެއްކާވެސް ބައްދަލުވީމަ. އަޅުގަނޑު ޕްރޮގްރާމްގެ ސެޓަށް ވަޑައިގެން ބައްދަލުވާތާ ހަތަރުވަނަ ފަހަރު މި ދެން، އޮންލައިން މި އަނެއް ވަރޗުއަލްކޮށް ވެސް ބައްދަލުވެއްޖެ ދެ ފަހަރަކު. ދެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ބާއްވާ ގާތްކަމަށްޓަކާ. އިނގޭތޯ؟ ކިހިނެއްތޯ ހާލު އަހުވާލު ރަނގަޅުތޯ؟ ރަނގަޅު އިރާދަކުރެއްވިއްޔާ އިނގޭތޯ. ދެން ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑަށް މި ފުރުސަތު އާމިރު ދެއްވީތީ. ދެން ރާއްޖެ ޓީވީގެ ހުރިހާ މުވައްޒަފުންނަށް ވެސް އަޅުގަނޑުގެ ފަރާތުން ޝުކުރު އަދާކުރަން. އަނެއްހެން މި ދުވަސްކޮޅު މިދަނީ ތަންކޮޅެއް ބިޒީ ޝެޑިއުލެއް ކޮންމެ ދުވަހަކު. ބުރަކޮށް ދަނީ. ދެން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ދެއްތޯ؟ ވަރަށް ބުރަކޮށް ކެމްޕޭނުގަ އުޅުއްވާތީ ފެނޭ. މި އަޅުގަނޑު ހިތަށް އަރަނީ މި ކެމްޕޭނާ ގުޅިގެން ވަރަށް ގިނަ މީހުންގެ ހިތުގަ އުފެދޭ ވަރަށް ގިނަ ސުވާލު ހުންނާނެ. މި ދައުރާ، މި ނިމޭ ދައުރާ ކުރިއަށް ދެން މަނިކުފާނު ތި އިންތިޚާބެއް ވަޑައިގަންނަވާ މަސައްކަތް ކުރައްވާ ދައުރާ ސިޔާސަތުތަކާ ދެން ކޮންމެސް ވަރަކަށް ހުރިހާ ވާހަކަތަކަށް އަޅުގަނޑުމެން އަލިއަޅުވޭތޯ މަސައްކަތް ކޮށްލާނެ. އިނގޭތޯ؟ ކެމްޕޭންގެ ދުވަސްތައް ނޫނިޔާމު އާއްމު ހާލަތުގަ މަނިކުފާނުގެ އެއް ދުވަސް ހޭދަ ކުރައްވަނީ ކިހިނެއްތޯ؟ އަދި މި ތި ވިދާޅުވާހެން ކެމްޕޭންގެ ދުވަސްވަރާ އާއްމުކޮށް މި މަސައްކަތްކުރާ ދުވަސްވަރާ ތަފާތުވާނެ. ދެއްތޯ؟ އާއްމުކޮށް އަޅުގަނޑު ހެނދުނު މި ހޭލަނީ 4، 4 ގަޑި 15އާ ދޭތެރޭ. ކޮށްފަ ދެން މިކަހަލަ އަމިއްލަ ވާހަކަ އެހާ ބޮޑަށް ނުދެއްކުން ކަންނޭ ރަނގަޅުވާނީ. ދެއްތޯ؟ ތެދުވެ އަޅުން ދަމު ނަމާދު ކުރަން. ކޮށްފަ ފަތިސް ނަމާދު ބަންގި ގޮވަންދެން ޤުރުއާން ކިޔަވާ. އޭގަ ބައެއް ދުވަސްދުވަހު ޤުރުއާންގެ ތަރުޖަމާޔާ ވެސް ކިޔަން. ދެން ފަތިސް ނަމާދު ބަންގި ގޮވީމަ ނަމާދުކޮށްގެން ލިބޭނެ ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު. އެ ބައިގަ އެ ގަޑީގަ ކުޑަކޮށް ދުވަހުގެ ކުރިއަށް ހުރި ކަންތައްތަކާ ދޭތެރޭގަ ވިސްނާލާ ފިކުރު ހިންގާލަން. އަދި ބައެއް ދުވަސްދުވަހު މާ ބުރަކޮށް އުޅޭ ދުވަހެއް ވެއްޖިއްޔާ ކުޑަ ރެސްޓެއް ވެސް ނަގަން. އެއަށްފަހު ހެނދުނު އެކްސަސައިޒް އަޅުގަނޑު ކުރަން. އަދި ހެނދުނު މާ އަވަހަށް އޮފީހަށް ދާން އޮވެއްޖެއްޔާ އެކްސަސައިޒް ސްކިޕް ކޮށްލާ ހަވީރު ގަޑިއަށް ލަނީ. އެއަށްފަހު ދެން ތައްޔާރުވެގެން ފޯނުގަ ހުރި މެސެޖްތަކާ، ނޫސްތަކުގެ ހެޑްލައިނާ އެއްޗެހި ބަލާލާފަ، 8 ގަޑި 45 ހާއިރު އަޅުގަނޑު އޮފީހަށް ދާން ނިކުންނަނީ. އާއްމުކޮށް 9 ޖަހާއިރު އަޅުގަނޑު ބަލަން އޮފީހުގަ އިނދެވޭތޯ. އެއަށްފަހު ދެން އޮފީހުގެ އެތެރޭގަ އޮންނާނެ ޝެޑިއުލްތަކެއް އަޅުގަނޑު ހަދާ. ފުރަތަމަ ވަކި ގަޑިއިރެއް އެތެރޭގެ އޮފީހުގެ އެކި އެކި ޑިޕާޓްމަންޓްތަކުގެ އޮފީސްތަކުގެ ވެރިންނަށް ދޭ ވަގުތުކޮޅަކާ އެ ދެން ވަޒީރުންނަށް މެންދުރު ކުރިން އަޅުގަނޑު ހުންނާނެ ގޮތަށް އެކި ވަޒީރުންނަށް ވަކި ފުރުސަތު ދެން ކޮންމެ ދުވަހަކު ވަކި ވަރަކަށް. އެއަށްފަހުގަ މެންދުރު ކެއުމަށް އަޅުގަނޑު ބަލަން 1 ގަޑި ބައި އެހާކަން ހާއިރު އާދެވޭތޯ މަސައްކަތް ނެތި. ގޭން ކަނީ. ވީ ކިރިޔާވެސް ފުރުސަތެއް ލިބިއްޖެއްޔާ މެންދުރު އަޅުގަނޑު ގެޔަށް ކާން އަންނަ. އައިސް އަނެއްކާވެސް 2 ގަޑި ބައި ހާއިރު ގާތްގަނޑަކަށް 45 މިނެޓް 1 ގަޑިއެއްހާއިރު ދާނެ. އެހެން އިންނަ އިރުގަވެސް ހުންނާނެތާ ފޯނަށް ވަރަށް ގިނަ މެސެޖް އައިސް ދެއްތޯ؟ އޮޅުން ފިލުވަން ޝާ. އެގަޑީގަސް ކޮންމެހެން ކުރަންޖެހޭ ފޯނު ކޯލްތަކާ އެއްޗިހި ކޮށްފަ އޮފީހަށް ދަނީ. ގޮސް އަނެއްކާވެސް މަސައްކަތްތަކާއި ފަށަނީ. ދެން މެންދުރުފަހު އަޅުގަނޑު އިންނާނެ އަމިއްލަ ފަރާތްތަކުން ބައްދަލުކުރަން އެދުނީމަ ދޭ ވަގުތުކޮޅެއް. އެޕޮއިންޓްމަންޓް ހުންނާނެ ދުވާލަކު ދޭއް ތިނެއް ވަރު އަޅުގަނޑަށް ދެވޭ. ނޫނިޔާ ކައުންސިލަކާ ބައްދަލުކުރަން ވެއްޖެއްޔާ މެންދުރުފަހު އިންނާނެ އެގަޑި ހުސްކޮށްފަ. އެގޮތަށް ގޮސް އަނެއްކާވެސް އޮފީހުގަ ނިމެންޖެހޭ ކަންތައްތައް ކޮށް 5 ގަޑި ބައިހާއިރު ގެޔަށް އަޅުގަނޑު އަންނާނެ. 5 ގަޑި ބައި 6 ޖަހާއިރު އާދެވޭ ދުވަސް އާދެ. އެ މަސައްކަތް ހުންނަ ގޮތުން. އައިސް ގާތްގަނޑަކަށް ބައިގަޑިއެއްހާއިރު ކުޑަކޮށް ރެސްޓް ނަގަން. ނަގާ ދެން އަނެއްކާވެސް މަސައްކަތް ފަށަނީ. އޭރު ބައްދަލުކުރަން ބޭނުންވާ ފަރާތްތަކާ ބައްދަލުކޮށް ނިންމަންޖެހޭ ކަންތައްތައް ނިންމަން ގޮސް 11 ގަޑި ބަޔަށް އަޅުގަނޑު ބަލަން މަސައްކަތް ނިންމާލެވޭތޯ. ނިންމާލާފަ 12 ޖަހާއިރު އާއްމުކޮށް އަޅުގަނޑު ނިދަން ކޮޓަރިއަށް ވަންނާނެ. އެހެންމަ އެއީ ޖުމްލަކޮށް އަޅުގަނޑު ދުވަސް ހޭދަކުރާ ގޮތަކީ. ހުކުރު ދުވަހު ދެން އެއީ އަޅުގަނޑު އާއިލާއެކީގަ ލިބޭ ދުވަހަކީ މެންދުރު ކެއުން ޚާއްޞަކޮށް. ދުވަހުގެ މެންދުރު ކެއުން ބަލަނީ ވީހާވެސް ވަރަކަށް އާއިލާއެކީ ދަރިންނާއެކީގަ ހޭދަކޮށްލެވޭތޯ. ގާތްގަނޑަކަށް ދެން 4 ވަރަކަށް ގަޑިއިރު އަވަހާރަފުޅު ލެއްޕެވިކަމަށް އަޅުގަނޑު މި ބަލަނީ. ގަޑިތައް ތި ވިދާޅުވި ގޮތުން. އިނގޭތޯ؟ މި ކޯޗެއްތޯ ހެނދުނު ސައިފޮދު ދެން އާއްމުކޮށް ހަމަ ގެޔަށް ވަޑައިންނެވެންޏާ ވަޑައިންނަވާ ކަމަށް މެންދުރު ފަރިއްކޮޅަށް ކޮބާތޯ އާއްމު ފަރިއްކޮޅަކީ؟ ހެނދުނު ދެ އަޅުގަނޑު މި އޯޓްސް މީލެއް މިނަގަނީ ދޮންކޭލާ، އޯޓްސާ، މާމުއި، ހަނީ. ދެން މާމުއި ވާހަކަ ދެއްކީމަ އަނެއްކާވެސް އެ ބޭފުޅުން އެއްޗެއް ހިތަށް އަރާފާނެ ކަންނޭނގެ ކެމްޕޭން ތެރޭގަ ވަރަށް ބޮޑަށް އެ ވާހަކަ އެބަ ދެކެވޭ. އާދެ. އެ ދެން ބިހެއް، ބޮއިލްޑް އެގެއް. އޭގެ އިތުރަށް ފަޅޯ ސްލައިސެއް. ފޮތި. އެއީ ހެނދުނުގެ އަޅުގަނޑުގެ ކެއުމަކީ. ދެން މެންދުރު އެ ދޭތެރޭގަ އޮފީހުގަ 10 ގަޑި ބައި، 10 ގަޑި 45 ހާއިރުގަ ކަޅު ސައިތައްޓެއްގަ ގިނަ ފަހަރު ހުންނާނެ ފްރޫޓްސް. އެ ދުސްތު ކޮންމެސް ހެދިކާއެއް އެކެއް ނޫނިއްޔާ ދޭއް ހުންނާނެ. އެއީ ދެން މެންދުރު ގެޔަށް އައިސް، މެންދުރު ގެޔަށް އަންނަނީ ވެސް އެހެން ވެގެން ބޮޑަށް. ގަރުދިޔަޔާ ބަތާ އަޅުގަނޑު ދޭ ވަރަށް އެންމެ މީރު ކެއުން އެއީ. އެހެންވީމަ ގިނަ ދުސްތު އަޅުގަނޑު ކާނީ ގަރުދިޔާ ބަތާ. ހުކުރު ދުވަސް ނޫނިއްޔާ. ދެން ހަވީރު ސައިތައްޓެއް ބޯނަ. ރޭގަނޑުގެ ކެއުން އޮންނާނީ ގިނަ ފަހަރަށް ބޮއިލްޑް ވެޖިޓަބަލްސް ނޫނިއްޔާ ތަރުކާރީކޮޅަކާ، ތަރުކާރީއާ މަސް، ގިނަ މަސް ނޫނިއްޔާ ކުކުޅު އޮންނާނެ ސްޓީމް ކޮށްފަ. މި ކަޅު ސައި ދެއްތޯ ގިނަ؟ ކޮފީ؟ ކޮފީ އެއްވަރެއް، ކޮފީ އަޅުގަނޑު ބޮނީ ވަރަށް، ވަރަށް މަދުންނޭ ދެންނެވިދާނެ. ކަޅު ސައި އަޅުގަނޑު ބޭނުންކުރަނީ ބޮޑަށް. މި ރައީސްގެ މި ދައުރުގެ ތެރޭގަ މި ވަރަށް ބޮޑެތި ކަންކަން ކުރައްވައިފި އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މި ރައީސްގެ ކެމްޕޭން ދަތުރުތަކުގެ ލައިވް މަންޒަރުތަކާ އެކި ރަށްރަށުގެ ކައުންސިލަރުންނާ ބޭބޭފުޅުންގެ ވާހަކަތައް މިހެން އަޑުއިވުނީމަ ހަގީގަތުގަ ރަށްރަށުގަ ހިނގާފަ ހުރި ކަންކަމާ، ފެށިފަ ހުރި މަޝްރޫއުތަކާ، ނިމިފަ ހުރި ކަންކަމާ، އަނެއްހެން ދެން މި ބަލަން އިންނައިރު މިހެން ހަމަ ކުޑަކޮށް ހައިރާންވެ އަންތަރީސްވާހާ ބޮޑެތި ކަންކަން ކުރައްވައި. މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް މި ފާހަގަކޮށްލައްވަންޏާމު، އެންމެ ބޮޑަށް ކާމިޔާބު ހާސިލް ކުރެއްވުނު އެންމެ ބޮޑު ދެތިން ކަމެއް ފާހަގަކޮށްލައްވަންޏާމު ކޮބާތޯ އެންމެ ބޮޑު ކާމިޔާބީއަކީ؟ ތި ވިދާޅުވާހެން މި 5 އަހަރު ތެރޭގަ އަޅުމެންނަށް ކޮވިޑްގެ އާލަމީ ވަބާޔާއެކީގަ އެ ގެއްލުނު 2 އަހަރު ކަނޑާފަ. ބައެއް ބޭފުޅުން ވިދާޅުވާނެ ތެތަށް ކަނޑާފަ. އެ 2 އަހަރު ތެތަށް ކަނޑާފަ އެ ލިބުނު 3 އަހަރު ތެރޭގަ ވަރަށް ގިނަ، ވަރަށް ގިނަ މަސައްކަތް ކުރެވިއްޖެ. އޭގެ ތެރޭގަ ފެނާ ނަރުދަމާޔާ ބަނދަރުތައް ހެދުމާ، ސްކޫލްތަކަށް ބޭނުންވާ ކްލާސްރޫމްތަކާ، މަލްޓިޕާޕަސް ހޯލްތަކާ، ކަރަންޓް ރަށްރަށުގަ މިހާރު ރަނގަޅަށް ލިބޭނެ ގޮތް ހެދުމާ، މިހެން ގޮސް ވަރަށް، ވަރަށް ބައިވަރު ކަންތައްތައް އަޅުމެންނަށް ކުރެވިއްޖެ ކަމަށް އަޅުގަނޑު އިހުސާސް ކުރެވޭ ރަށްރަށަށް ދިޔާމަސް. އޭގެ ތެރެއިން ވެސް އަޅުގަނޑަށް އެންމެ ފާހަގަ ކުރެވޭ ދެތިން ކަމެއްގެ ތެރޭގަ ދަންނަވާނީ ކުދިންނަށް ތައުލީމް، ހާއްސަކޮށް މަތީ ތައުލީމް ހާސިލް ކުރުމަށްޓަކާ މި ހުޅުވާލެވުނު ފުރުސަތު. ހިލޭ ޑިގްރީއާ ސްކޯލަރޝިޕާ ދިނުމަށް ސަރުކާރުން މި ފެށި މަޝްރޫއު. އަޅުގަނޑު ހިތުން މިއީ މުޅި ރާއްޖެއަށް ވަރަށް ބޮޑު ބަދަލެއް ގެނުވާނެ ކަމެއް. ރާއްޖެއަށް ވަރަށް ބޮޑެތި ހެޔޮ ބަދަލުތަކެއް މި އަންނަނީ. އަޅުގަނޑުމެންނަށް ފަހުގަ ސަރުކާރު ހިންގަން، ދައުލަތް ހިންގަން ނިކުންނާނީ މިއަދުގެ ޒުވާނުން. އެކުދިންނަށް މިއަދު ރަނގަޅު ތަމްރީނާ، ޓްރޭނިނާ، ތައުލީމް ލިބުނީމަ، ދުނިޔެއަށް ލޯ ހުޅުވިގެން ތިބި ޒުވާނުންތަކެއް ސަރުކާރު ދައުލަތް ހިންގަން ނިކުތީމަ އަންނާނެ ހެޔޮ ބަދަލު އަޅުގަނޑަށް މިހާރުވެސް އިހުސާސް ކުރެވޭ. ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ. ދެވަނަ ކަމަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ އަނެއް ކަމަކީ ހަމަޖެހުން. މަގުމަތީގެ އަމާންކަމަށް އަޅުގަނޑުމެން ކުރަން މި ފެށި މަސައްކަތުގެ ނަތީޖާ ފެންނަމުން ދާތީ. އެކަމުގަ ހާއްސަކޮށް ފުލުހުންގެ ދައުރު ވަރަށް ބޮޑަށް އަޅުގަނޑު ފާހަގަކުރާ. ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބޭފުޅުން މަގުމަތީގެ އަމާންކަން ދެމިހެއްޓުމަށްޓަކާ ކުރައްވާފަ. މިހާރުވެސް ކުރައްވަމުން އެބަ ގެންދަވާ. ހަމަ އެގޮތަށް އެމްއެންޑީއެފްގެ ދައުރުވެސް އަޅުގަނޑު ފާހަގަކުރާ. މަގުމަތީގެ އަމާންކަން ގާއިމްކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެކުލަވާލި ޓާސްކް ފޯސްގަ އެންމެން އެކުވެގެން އުފެއްދި ރޭވި ކަންތަކެއް ހުންނާނެ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މާލޭގެ މަގުތަކަށް ބައެއް ގޭންގުތައް އެ ކަންތައްގަނޑު ބޮޑުވެގެން ދިޔައިރުގަ ފުލުހުންނާ ސިފައިން އެކީގަ ފޯރި މަރަމުން ދިޔަ ހިސާބަށް ދިޔަ. އަޅުމެންގެ ކުރީކޮޅު. އެ ކުރީއްސުރެ ފަށާގެން އާދައިން އެއީ. އެހެންވީމަ، އެކަން ހުއްޓުމަކަށް ގެނައުމަށްޓަކާ ކުރެވުނު މަސައްކަތް އެއީ، އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންނަށް ކުރެވުނު، އަޅުގަނޑަށް ފާހަގަކުރެވޭ، މި ދައުރުގަ ފާހަގަކުރެވުނު އެންމެ މުހިއްމު އެއްކަންތައް. މި ހުންނާނެ ބޭނުންފުޅު، ވަރަށް ބޮޑަށް ބޭނުންފުޅުވެ، އެކަކު ދެން ހަމަ މި ދައުރު ތެރޭގަ ނިންމާ ނުލެއްވުނު ކަމެއް ނޫނީ ހަމަ ނުފެއްޓެވުނު ކަމެއް ކޮންކަމެއްތޯ ފާހަގަކުރައްވާނީ؟ އަނެއްހެން އެހެން ދަންނަވަން ވަރަށް ދަތި. އެކަމަކު އަޅުގަނޑު ވަރަށް ބޭނުންވި ކަމެއް އެއީ މި ދައުރު ތެރޭގަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ބޭއްވުން. ރާއްޖޭގަ. ރާއްޖޭގަ އާދެ. އެކަމަކު އެ ކޮވިޑާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ތައްޔާރެއް ނުވެވުނު އެކަމަކަށް. އެކަކު އިރާދަކުރެއްވިޔާ ކުރިއަށް މިއޮތް ދައުރު ތެރޭގަ އަޅުގަނޑުގެ އަމާޒަކީ ރާއްޖޭގަ އެ ބައިނަލްއަގްވާމީ މުބާރާތް ބޭއްވުން. އަޅުގަނޑު ރާއްޖޭގަ އެއަށް އަމާޒުކޮށްގެން އަޅުމެން ޓްރޭނިންތަކެއް ހަދަމުން ގެންދިޔަ ކުދިންނަށް. އޭގެ ނަތީޖާ ކަންނޭނގެ މިފަހަރު އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ފެނިގެން އެދަނީ. އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ ޒުވާނުންނަށް ހާއްސަކޮށް ތަފާތު ކުޅިވަރުތައް ކުޅޭ ކުދިންނަށް އެ ފުރުސަތު އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މިއަންނަ ދައުރު އަޅުގަނޑަށް ލިބުނީމަ އެކަން އަޅުގަނޑު ކޮށްދޭނަން. މި ރައްޔިތުން މަޖިލިސް ވެސް ތަންކޮޅެއް ތަފާތު ގޮތަކަށް ހިނގާ ދުވަސްކޮޅެއް އަޅުގަނޑަށް މަންޒަރު ފެންނަނީ. މަޖިލިސް ތެރޭގަ މި އެމްޑީޕީ އިން ނުކުމެވަޑައިގެންނެވި ބައެއް މެމްބަރުން ޚާއްޞަކޮށް އިނގޭތޯ. ދެން ބައެއް އިދިކޮޅު އެހެން މެމްބަރުން ވެސް ބައެއް ފަހަރު ދައްކާތީ އިވޭ މި މަނިކުފާނު ޕީޖީ ގުރޫޕަށް ނުފޫޒު ފޯރުވަނީ ނޫނީ މަޖިލީހަށް ވަރަށް ބޮޑަށް ނުފޫޒު ފޯރުވަނީ. އިނގޭތޯ؟ ރައީސް އަކީ ކުރިން އެމްޑީޕީގެ ޕާލިމެންޓްރީ ގުރޫޕްގެ ލީޑަރު ވަރަށް ގިނަ ދުވަސް ވަންދެން. އެމްޑީޕީގެ އޭރުގެ ސަރުކާރު އޮތްއިރުވެސް ޕާލިމެންޓްރީ ގުރޫޕްގެ ލީޑަރު. އޭރުގެ ސަރުކާރާ މިހާރު މަނިކުފާނުގެ ސަރުކާރާ މަޖިލީހުގެ ކަންކަމަށް ނުފޫޒު ފޯރުވުމާ މިކަންކަން އޮންނަގޮތް ވަރަށް ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ. ކިހިނެއްތޯ އޭރުގެ މިނިވަންކަމާ މިހާރުގެ މިނިވަންކަމާ ސިފަ ކުރައްވަންޏާ ކުރައްވާނެ؟ ފުރަތަމަ ކަމަކަށް އަޅުން ގަބޫލުކުރާ ގޮތުގަ ސަރުކާރަށް ނިސްބަތްވާ މަޖިލީހުގެ މެމްބަރު ޕާލިމެންޓްރީ ގުރޫޕް މަޖިލީހުގަ މަސައްކަތް ކުރައްވަން ވާނީ ސަރުކާރުގެ ސިޔާސަތުތައް ދަމަހައްޓަން، ޕްރޮމޯޓް ކުރަން. އަޅުގަނޑު ޕާލިމެންޓްރީ ގުރޫޕްގެ ލީޑަރަކަށް ހުރިއިރުގަ މަސައްކަތް ކުރަމުން ގެންދިޔަ އެގޮތަށް. ސަރުކާރުން ހުށަހަޅާ ބިލްތައް ހުންނާނެ ބައެއް ފަހަރު ޚިޔާލު ތަފާތުވާ ބައެއް ކަންތައް. އެއީ ވާހަކަ ދައްކާ އިސްލާހު ކުރެވޭނެ ކަންތައް. ރައްޔިތުން މަޖިލީހުގެ ކޮންމެ މެމްބަރަކީ ދާއިރާއެއް ތަމްސީލް ކުރާ، ރައްޔިތުންތަކެއް ތަމްސީލް ކުރާ ބޭފުޅަކަށް ވާތީ، ޚިޔާލު ތަފާތު ޚިޔާލު އަންނާނެ. އެހެންނަމަވެސް، މައިގަނޑު އުސޫލަކަށް ބައްލަވަން ވާނީ ސަރުކާރުގެ ސިޔާސަތުތައް ތަންފީޒު ކުރުން. ގައިމުވެސް އަޅުގަނޑު ރައްޔިތުން މަޖިލީހުގަ އެ ހޭދަކުރި ދުވަސްވަރު އަޅުގަނޑުމެންގެ ވެރިކަން އޮތްއިރުގަ ސަރުކާރުގެ ހުށަހަޅާ ބިލްތަކަށް ސަރުކާރުން ތަންފީޒު ކުރަން ބޭނުންވާ ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގަ ފުރިހަމަ އެއްބާރުލުން ދިނީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ މި ދައުރު ފެށުމާއެކުގަ އަޅުގަނޑުމެންނަށް އެ ލިބުނު ސުޕަ މެޖޯރިޓީ އާ އެކީގަ، އަޅުގަނޑު ބޭނުންވާ ސްޕީޑުގަ އަޅުގަނޑު ބޭނުންވާ ވަރަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް ބޭފުޅުންގެ އެހީތެރިކަމެއް އަޅުގަނޑަކަށް ނުލިބުނު. ސަރުކާރަކަށް ނުލިބުނު. އެހެންވީމަ އަޅުގަނޑަށް މަޖްބޫރީ ހާލަތަށް ދިޔަ ސަރުކާރުގެ މެޖޯރިޓީ އަޅުގަނޑުގެ ސިޔާސަތުތައް އަޅުމެން އޮތް މެނިފެސްޓޯ ތަންފީޒު ކުރުމަށްޓަކާ، ސިޔާސަތުތައް ކުރިއަށް ގެންދިޔުމަށްޓަކާ މަޖިލީހުގެ މެޖޯރިޓީ ސަރުކާރާ އެކީގަ ދެމެހެއްޓުން. ސަރުކާރާ އެއްކޮޅަށް މަޖިލީހުގެ މެޖޯރިޓީ ނެތް ހާލަތެއްގަ ސަރުކާރު ހިންގުމަކީ ވަރަށް ދަތި ކަމަކަށް ވާނެ. ގާނޫނުއަސާސީ އެކުލެވިފަ އޮތް ގޮތުން. އެހެންވީމަ، އެ މަސައްކަތް އަޅުގަނޑު ކުރިން. އިރާދަކުރެއްވީތީ މިހާ ހިސާބަށް ސަރުކާރު މި ގެނެވުނީ އެ ކުރެވުނު މަސައްކަތުގެ ސަބަބުންނޭ ވެސް އަޅުގަނޑަށް ދެންނެވިދާނެ. ވަރަށް މުހިއްމު ދައުރެއް އޭގަ އަދާކުރި. އެހެން ނޫނަމަ، އަޅުގަނޑު އިންނަން ޖެހޭނީ އަޅުގަނޑުގެ ވަގުތު ބޮޑަށް ހުސްކުރަން ޖެހޭނީ ރައްޔިތުން މަޖިލީހުގެ މަސައްކަތްތަކަށް. ވާނުވާ ބަލާ، އެތަނަށް ހުށަހެޅޭ ބިލްތައް ފާސްކުރުމާ، އަދި ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގަ ބޭނުންވާ އެހީތެރިކަން ހޯދުމަށް. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، އަޅުމެންނަށް މި ކުރިމަތީ ކޮވިޑުގެ އާލަމީ ވަބާ ތެރޭގަ ރައްޔިތުން މަޖިލީހުގެ ތެރޭ ނަންގަވަމުން ގެންދެވި ސްޓޭންޑް. އަޅުގަނޑު މި ދެންނެވީ ހުރިހާ ބޭފުޅުންނެއް ނޫން. ހަމަ ގައިމުވެސް ސަރުކާރާ އެއްކޮޅަށް މެޖޯރިޓީ އޮތް. އެ މެޖޯރިޓީއާއެކީ އަޅުގަނޑަށް ހިފެހެއްޓުނީ. އަޅުމެން ސަރުކާރުން އެކަމާ ގުޅިގެން ނިންމަމުން ގެންދިޔަ އަދި ނިންމަން ކަނޑައަޅާ ކޮންމެ ކަމަކާ އިދިކޮޅަށް ސްޓޭންޑް ނަންގަވަމުން ގެންދިޔަ. ވަރަށް ދަތި އުނދަގޫ މަރުހަލާތައް އަޅުގަނޑު ކަޑައްތު ކުރަން ޖެހުނު. އެހެންނަމަވެސް އިރާދަކުރެއްވީތީ މިއަދު މިވަނީ ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީއާ އަދި ވިޔަފާރިވެރިންގެ ވެސް، ދީނީ އިލްމުވެރިންގެ ވެސް އެހީތެރިކަމާއެކުގަ އަޅުގަނޑަށް މި ސިއްހީ ދާއިރާ، ޚާއްޞަކޮށް ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރެއްވި ބޭފުޅުންގެ ބުރަ މަސައްކަތާއެކު އެކަމުން އަރައިގަނެފަ. އެހެންވީމަ ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާނީ މަލްޓި ޕާޓީ ޑިމޮކްރަސީއެއްގަ ރައްޔިތުން މަޖިލީހުގަ ތަމްސީލް ކުރައްވާ ސަރުކާރަށް ނިސްބަތްވާ ބޭފުޅުން ތިއްބަވަން ވާނީ ސަރުކާރާ އެކީގަ. ޚިޔާލު ތަފާތުވިޔަސް އެ މަޝްވަރާ ކުރުމަށްފަހުގަ، އެ ސްޓޭންޑް ނެގުމަށްފަހުގަ އެއާ އެކީގަ ކުރިއަށް ވަޑައިގަންނަވަން ވާނެ. އެނގިވަޑައިގަންނަވާނެ އެއިން ކޮންމެ ބޭފުޅަކު، އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ކޮންމެ ބޭފުޅަކު ހޮވިވަޑައިގެންފައި ހުރީ ސަރުކާރުގެ ސިޔާސަތުތަކާ އެކީ. އަދި އެޖެންޑާ 19ގަ އެބޭފުޅުން އެ ވިދާޅުވާ ކަންތަކީ ސަރުކާރުގެ ތެރެއިން ކުރެވެން ހުރި ކަންތައް. އެހެންވީމަ، އެނޫން ގޮތަކަށް މަޖިލިސް ތެރޭގަ ކަން ހިނގަމުން ދިޔަތަން އެއީ އާއްމުކޮށް އަޅުމެން އެންމެންނަށް ފެނިފަ ވާ ކަމެއް. މާނައަކީ ސަރުކާރާ ދެކޮޅުވުމަކީ ނޫނޭ ތިން ބާރު ވަކިވުމަކީ ދެއްތޯ؟ ސަރުކާރުގެ މެމްބަރުން ސަރުކާރާ އެއްކޮށްނޭ ތިބެން ވާނީ ދެއްތޯ؟ އާދެ، ރައްޔިތުން ނިންމާފަ ނޫންތޯ އެއޮތީ. ރައްޔިތުން އެއޮތީ ސުޕަ މެޖޯރިޓީ ސަރުކާރަށް ދީފަ. އެހެންވީމަ އެގޮތަށް ތިއްބަވަން ވާނެ. ކޮންމެ ކަމެއްގަ ތެދުވެވަޑައިގެން ސަރުކާރާ އިދިކޮޅަށް ވާހަކަ ދެއްކެވުމަކީ، ސްޓޭންޑް ނެންގެވުމަކީ އަދި ޑިމޮކްރަސީއެއް ނޫން. އަދި މަޖިލީހުގަ ތިއްބަވާނެ ސަރުކާރާ އިދިކޮޅު ވާދަވެރި އެމްޕީ. އެބޭފުޅުން ވާހަކަފުޅު ދައްކަވަން ވާނެ. އޭގަ ހުރި ކަންތަކަށް ދޭތެރޭގަ ފާޑު ވިދާޅުވަން ވާނެ. އެބޭފުޅުންގެ ޒިންމާއަކީ އެއީ. އެކަމަކު ގައުމީ މަސްލަހަތު ހިމެނޭ ކަންތަކުގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ވިސްނުން އެއް މިސްރާބަކަށް ހުންނަން ޖެހޭ ބައެއް ކަންތައްތައް އަންނާނެ. އެކަންތަކުގަ ހުރިހާ ބޭފުޅުންގެ އެ ތާއީދު އެ ކަމަކާ ގުޅި، އެ ކޮންމެހެން ސަރުކާރަށް ތާއީދު ކުރުމެއް ނޫން. އެ ކަމަކާ ގުޅިގެން ލިބެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. މި ހިލޭ އެހީ އިނގޭތޯ ބޭރު ގައުމުތަކުން މި ހޯދޭ. ބައެއް ފަރާތްތަކުން ސިފަކުރަނީ ހިލޭ އެހީ ގިނައިން ހޯދޭ ސަރުކާރެކޭ މޮޅު ސަރުކާރެކޭ. އަނެއް ބަޔަކު ބުނަނީ ހިލޭ އެހީ ހޯދައިގެން ކަންކަން ކުރުމަކީ މި ސަރުކާރެއްގެ މޮޅުކަމެއް ނޫނޭ. އިނގޭތޯ މޮޅުކަން މީނޭ ގޮތެއް ނޫނޭ. މަނިކުފާނު ގަބޫލުފުޅު ކުރައްވަނީ ކިހިނެއްތޯ؟ މި ދެގޮތުން ހުރެ ކޮން ގޮތެއްތޯ؟ ދެން އަނެއްކަމަކީ ހިލޭ އެހީއާ ނުލާ ކަންކަން ކުރައްވަން ކިހާ ބޮޑެތި މަސައްކަތްތަކެއް ކުރެވިއްޖެތޯ؟ މި ބޭރު ގައުމުތަކުގެ ހިލޭ އެހީ ގައުމުތަކަށް މި ލިބެނީ ސަބަބުތަކަކާ ގުޅިގެން. އެއްކަމަކީ ފުރަތަމަ ކަމަކަށް މި ބައިނަލްއަގްވާމީ އިދާރާތަކުންނާ ބޮޑެތި ގައުމުތަކުން ހިލޭ އެހީ މި ފޯރުކޮށްދެމުން ޖުމްލަ ގޮތެއްގަ މި އަންނަނީ އެންމެ ފަގީރު ގައުމުތަކަށް. ކުރިއަރާފައިވާ ގައުމުތަކަށް ނޫނިއްޔާ މިޑްލް އިންކަމް ގައުމުތަކަށް އެބުނާ ކަހަލަ ބޮޑެތި އެހީތަކެއް ފޯރުކޮށްދެމަކުން ނުގެންދޭ. ކުރީގަ އަޅުގަނޑުމެންނަށް ހިލޭ އެހީ ވަރަށް ބޮޑަށް ލިބެމުން ދިޔަ. އެ ހާލަތުގަ ގައުމު އޮތްއިރުގަ. އެކަމަކު މިހާރު އަޅުގަނޑުމެން މިވަނީ މެދުފަންތީގެ ގައުމަކަށް. އަދި މެދުފަންތީގެ ގައުމުތަކުގެ ތެރެއިން އެންމެ ކުރީ ސަފުގަ ހިމެނޭ ގައުމަކަށް ވެފަ އިންކަމް ނިސްބަތްކޮށް. އެހެންވީމަ މިހާރު ކުރީގަ އެ ލިބޭ ގޮތަކަށް ހިލޭ އެހީއެއް ނުލިބޭ. ދެވަނަ ކަމަކަށް ހިލޭ އެހީ މި ލިބެނީ އެތެރޭގެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގަ އެ ސަރުކާރަކުން ގެންގުޅޭ ކަންތަކަށް ބަލާ، ހާއްސަކޮށް ބައިނަލްއަގްވާމީ މިދެންނެވިހެން އިންސްޓިޓިއުޝަންތަކުން އެހީއާ އެހީތެރިކަން މި ފޯރުކޮށްދެނީ. އޭގެ ތެރޭގަ ހިއުމަން ރައިޓްސް، މީޑިއާގެ މިނިވަންކަން، ވެރިކަމަށް މީހަކު އަންނަ ގޮތް، އިންތިޚާބީ މިނިވަންކަމާ މިއެއްޗަށް ބަލާ. އެހެންވީމަ، އެޔަށް ބިނާކޮށް ލިބޭ އެހީތަކެއް ހުރޭ. މިއަދުވެސް އެގޮތަށް އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. އެއްވެސް ގައުމަކުން، އެއްވެސް މުއައްސަސާއަކުން، އެއްވެސް އިދާރާއަކުން ދުނިޔޭގެ މިދެންނެވިހެން އެހީއަކަށް އަޅުގަނޑުމެން އެދިގެން ވާހަކަ ދައްކާއިރުގަ މިކަހަލަ އެއްވެސް އިޝޫއެއް މިހާރަކު އަޅުގަނޑުމެންނަކާ ކުރިމައްޗެއް ނުވޭ. ހަމައެކަނި އަޅުގަނޑުމެންނަށް މިވަގުތު މި އޮންނަ ދިމާވާ އެއްކަމަކީ އަޅުގަނޑު ޕްރޮމޯޓް ވެފަ އޮތް އޮތުން. އެންމެ ފަގީރު ގައުމުތަކުގެ ތެރޭ މިޑްލް އިންކަމް ގައުމަކަށް، ޑިވެލޮޕިން ކަންޓްރީއަކަށް ބަދަލުވެފަ އޮތް އޮތުން. އެހެންވީމަ، އެ ހިލޭ އެހީ ކުރިއާ އަޅާ ބަލާއިރުގަ މިހާރު މަދޭސް ދެންނެވިދާނެ. އެކަމަކުވެސް ދިމާވާ ބޮޑެތި ކަންތައްތަކުގަ މިހާރުވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ގާތް ރަހުމަތްތެރި ގައުމުތަކުން އެފަދަ އެހީތެރިކަން ފޯރުކޮށްދެމުން އަންނަތަން. ކުރިއާ ޚިލާފަށް މިއަދު އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ލިބެނީކީ ހަމައެކަނި އެއް ގައުމަކުންނެއް ނޫން. ވަރަށް ގިނަ ވެސްޓަން ޔޫރަޕްގެ ގައުމުތަކުން ވެސް އެބަ ލިބޭ، ގަލްފްގެ ގައުމުތަކުން އެބަ ލިބޭ، މިޑްލް އީސްޓްގެ ގައުމުތަކުން އެބަ ލިބޭ، އެމެރިކާއިން އެބަ ލިބޭ. އެއާއެކީގަ ކުރިއާ ޚިލާފަށް މިދެންނެވިހެން ހިލޭ އެހީ ޖުމްލަކޮށް ބަލާއިރުގަ މަދަސް ލިބޭ ގައުމުތައް މިވަނީ އިތުރުވެފަ. ދެން އޮތީ ލޯނު ނަގާ ވާހަކަ. ލޯނަކީ އަޅުގަނޑު ހިތުން ބައެއް ފަހަރު ނަގަން ޖެހޭ އެއްޗެއް. އިޤްތިޞާދީ ހާލަތު އެ ގައުމެއްގަ ހުރި ގޮތާ، ދައުލަތުގެ ރިޒާވް ހުރި ގޮތަށް ބަލާފަ ލޯނަކީ ނަގަން ޖެހޭ އެއްޗެއް އަޅުގަނޑު ދެކޭ ގޮތަށް. އެއީކީ އަޅުގަނޑު ދަންނަވާނީ ދަރަންޏެއްގެ ގޮތުގަ ބެލޭނެ އެއްޗެއް ނޫން. ރަނގަޅަށް އެ އިންވެސްޓް ކޮށްފިއްޔަކަށް. އެ ފައިސާ ނަގާފަ އޭގެން ރިކަރަންޓް ހަރަދުތަކަށް ހަރަދު ކުރާ ކަމަށް ވަންޏާ، ގިނައިން ހަރަދު ކުރާ ކަމަށް ވަންޏާ، އޭގެން ނުބައި އަސަރެއް ކޮށްފާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މި ނަގަމުން އައި ލޯނުތައް ނެގީ އެގޮތަކަށް ނޫން. ކޮވިޑުގެ ހާލަތާ ގުޅިގެން ދައުލަތުގެ ރިޒާވްގަ ފައިސާ މަދުވުމުން އެވަގުތު މަޖުބޫރުވި. އަޅުގަނޑަށް އެވަގުތު ރާއްޖޭގެ ވިޔަފާރި ދާއިރާގަ އެންމެ ފުންނާބު އުސް ބައެއް ބޭފުޅުންގެ ލަފާ އަޅުގަނޑަށް ލިބެމުން ދިޔަ. އޭގެ ތެރޭގަ ސެންޓްރަލް ޝިޔާމް، ޗަމްޕާ، ހުސެން އަފީފް، މުހައްމަދު މަނިކް، ޔުނިވާސަލްގެ ބޭފުޅުންގެ ހަފްތާއަކު އެއްފަހަރު ކަހަލައިން އަޅުގަނޑަށް ގުޅުއްވާ ކަންތައްތަކުގަ ލަފާ އެބޭފުޅުން ފެނިވަޑައިގަންނަވާ ގޮތް ވިދާޅުވަމުން ގެންދިޔަ. އޭގެ ތެރޭގަ ޚާއްޞަކޮށް އަފީފް އަޅުގަނޑަށް ވަރަށް ސާފުކޮށް ވިދާޅުވަމުން ގެންދިޔަ، ރައީސޭ، މިވަގުތު ލިބެން ހުރި ތަނަކުން ފައިސާ ހޯއްދަވާށޭ. ލޯނުގެ ގޮތުގަ ލިބޭނެ. އެ މިހާރު ވިޔަފާރިވެރިންނަށް އެ ދެއްވާށޭ. އެހެން ނޫނީއަކާ ރާއްޖޭގެ އިޤްތިޞާދެއް ނުހިފެހެއްޓޭނެ. މި ކުރިމަތިވި ދަތިތަކުން އަރާގަތުމުގަ މިގޮތަށް ކަން ނުކޮށްފިނަމަ، މުޅި ރާއްޖެ ގޮސް އިނދަޖެހޭނެ ކަމަށް އެ ބޭފުޅުންގެ އެ ފެނިވަޑައިގަންނަވާ ގޮތް ވިދާޅުވި. އަޅުގަނޑު އެފަދަ ބޭފުޅުންގެ ލަފާގެ މަތިން އެކަން ކުރަމުން ގެންދިޔަ. އަޅުގަނޑު ހިތުން ލޯނު ނަގައިގެން ކަންތައް ކުރުމަކީ ގޯސް ކަމެއް ނޫން. އޭގެ ހެޔޮ ގޮތުގަ އެކަން ކުރާ ކަމަށް ވަންޏާ. އަޅުގަނޑުމެން ކުރަމުން މި ގެންދަނީ އެގޮތަށް. ލޯނު ނަގައިގެން އެ ލިބޭ ފައިސާ މި އެކައުންޓަކަށް ނާޅަ، އަމިއްލަ އެކައުންޓަކަށް ނާޅަންޏާމު ދެއްތޯ، ރިކަރެންޓް ހަރަދަށް ދުއްވާ ނުދެންޏާމު އޭގެ ގެއްލުމެއް ނެތޭ. އެހެންނޫންތޯ؟ އާދެ، އާދެ. އެހުރީ ނޫންތޯ ފެންނަން އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާގޮތް ހަފްތާއަކު އެއްފަހަރު ހާމަކުރަމުން އެބަ ގެންދަން. އެކުން އެ އޮޅިފަ ނުފެންނާނެ އެއްޗެއް ނޯންނާނެ. އަނެއްކާ އެ ފައިސާ ދައްކާނެ ގޮތްތައް ވަރަށް ތަފްސީލްކޮށް ހުންނާނެ ދީފަ. ދައުލަތުގެ އާމްދަނީއަށް ބަލާއިރުގަ މިހާރު ކުރިއަރާ ވަރަށް ބަލާއިރުގަ އަޅުގަނޑަކަށް ނުފެނޭ އެއްވެސް ކަހަލަ ދައްޗެއް އޭގަ އޮތްކަމަކަށެއް. ކުރިއަށް މިއޮތް 4-5 އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މީގެ ބޮޑު ބައެއް ދައްކާ އިރާދަކުރެއްވިޔާ ނިންމާލެވޭ. މި ކޯލިޝަން ދެމެހެއްޓުން އިނގޭތޯ. ދެން ރާއްޖޭ ތާރީހުގައި ނުވާނެ ކަމެއް ކަމަށް މީހުން ގަބޫލުކުރޭ. އާންމުކޮށް އަޅުގަނޑުމެން އަޑުއަހަނީ އެކޭ ވަރަށް ފަހަކާ ޖެހެންދެން ނުވާނެ ކަމެއް ކަމަށް މީހުން ބުނެ އުޅޭ ދެ ކަމެއް. އެއްކަމަކީ މާލެއިން ގޯތި ދިނުން، އަނެއްކަމަކީ ކޯލިޝަން ސަރުކާރެއް ދެމެހެއްޓުން އިނގޭތޯ. މި ދެކަން ވެސް ކާމިޔާބު ކުރޭ ބޭފުޅެއް ގޮތުގަ ރައީސް ހިމެނިވަޑައިގެންފި ކޮންމެ ގޮތެއް ވެސް އިނގޭތޯ. މި ދައުރު މި ނިމެނީ ކޯލިޝަން ދަމަހައްޓަވާ. އެކޮށް ޖުމްހޫރީ ޕާޓީ މިހާރު ދެން ވަކިން އިންތިޚާބަކަށް ނުކުމެ މަސައްކަތް ކުރަމުން އެބަދޭ. ރައީސްގެ ސަރުކާރުގަ މިހާރު ވެސް ޖުމްހޫރީ ޕާޓީގެ ބޭބޭފުޅުން ސްލޮޓްތަކުގައި އެބަ ތިއްބެވި، ވަޒީރުން ވެސް އެބަ ތިއްބެވި އިނގޭތޯ. ވަރަށް ފާޅުގަ ސަރުކާރަށް ފާޑު ވިދާޅުވާ ބޭބޭފުޅުން ވަޒީރުން ގޮތުގައި އެބަ ތިބޭ. ބައެއް އާންމުންގެ ސުވާލަކީ އަދިވެސް ހަމަ އެގޮތަށް އެ ކުރިއަށް ގެންދެވުންތޯ އެންމެ ރަނގަޅު ގޮތަކީ؟ ކޯލިޝަނެއް ދެމެހެއްޓުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން އެއްގޮތެއްގަ. އެކަމަކު އެހާ އުނދަގޫވެސް ކަމެއް ނޫން އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ. ކޮންމެ ގޮތެއް ވިޔަސް ރައްޔިތުން 5 އަހަރުން އެއްފަހަރު މިހާތަނަށް މި ފަހުގެ ގާނޫނު އަސާސީގެ ދަށުން، ފެހި ގާނޫނު އަސާސީގެ ދަށުން އިންތިޚާބު މި ކުރަނީ ކޯލިޝަން ސަރުކާރަށް. ރައްޔިތުން އެ އާބަސް އެ ދެނީ އެ އެންމެންނަށް އެކީ. ހުށަހެޅި ސިޔާސަތު. އެހެންމަ ސަރުކާރެއް ހިންގުމުގަ ރައްޔިތުންގެ އެ ނިންމުން އެގޮތުގަ ދެމެހެއްޓުމަށް މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ތި ވިދާޅުވިހެން މި ވޭތުވެދިޔަ ތަނު ބަލާއިރުގަ މި ސަރުކާރު ނޫނިއްޔާ ކޯލިޝަނެއް ދެމެހެއްޓުނު ސަރުކާރެއް ފެންނާކަށް ނެތް. ފުރަތަމަ ސަރުކާރުގެ ކޯލިޝަން ރޫޅިގެން ދިޔައީ އަޅުގަނޑު ހިތުން 21އަކަށް ދުވަހުގެ ތެރޭގަ. ދެވަނަ ސަރުކާރުގަ ރައްޔިތުން މަޖިލީހުގެ އިންތިޚާބާ އެކީގަ އެ ގާތްގަނޑަކަށް 4-5 މަސް ތެރޭގަ ރޫޅިގެން އެ ދިޔައީ. އޭގެ ގެއްލުން ވީ ރައްޔިތުން އަޅުގަނޑު ދެކޭ ގޮތުން. ރައްޔިތުން ވަކި ގޮތަކަށް އެ ނިންމަނީ އޭގަ ސަބަބުތަކެއް އޮވެގެން. އެހެންމަ އަޅުގަނޑުގެ އެއް އަމާޒަކަށް ވީ ކިރިޔާވެސް އެކަން ކުރެވެން އޮތްކަމަށް ވަންޏާ އެކަން ކުރުމަށް. ދަތި އުނދަގޫ ހާލަތު އާދެ. މި ދެންނެވިހެން ކޮންމެ އަޅުމެންގެ މި ކޯލިޝަންގަ ސިޔާސީ ފިކުރު ތަފާތުވާ މީހުން އެބަ ތިއްބެވި. އަދި ސިޔާސަތުތަކުގައި ރާއްޖެ ކުރިއަށް ގެންދިޔުމުގައި، ރާއްޖެ ތަރައްގީ ކުރުމުގައި ވިސްނުން ތަފާތުވާ ބޭފުޅުން އެބަ ތިއްބެވި. ކަން ކުރަންވާ ގޮތް ކޮންމެ ބަޔަކުވެސް ބޭނުންވަނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖެ މިއަށްވުރެ އުފާވެރި މާދަމާއެއް ރާއްޖެއިން ހޯދާދިނުން. އެހެން ވިޔަސް އެ ކަން ކުރަންވާ ގޮތުގަ އެޕްރޯޗް ތަފާތުވޭ. އެކަމަކު މަޝްވަރާ ކުރީމަ މީގެ ތެރެއިން ހައްލު ހޯދޭ. އެއްބަސްވެވޭ ކަންތައްކަން އާދެވޭ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަން އޮންނަން ވާނެ ގޮތަށް، ރައްޔިތުން ނިންމާ ގޮތަށް އެ ދެމެހެއްޓޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ވާނެ. ދެން އޮތީ މި ސަރުކާރުގަ މިހާރު އިންތިޚާބަކާ ހިސާބަށް އައިއިރުގަ ތި ވިދާޅުވާހެން ޚިޔާލު ތަފާތުވެ ފާޑު ކިޔާ ބޭފުޅުން ތިއްބަވާ ވާހަކަ. އަޅުގަނޑު އަދިވެސް މަސައްކަތް ކުރަމުން މި ގެންދަނީ އޭރުގެ އެ ނިންމުން އެގޮތަށް ދެމެހެއްޓުމަށް. ކަނޑައެޅިގެން ސީދާ ސަރުކާރުގެ މަސައްކަތަކަށް އުނދަގޫވާ ގޮތަށް މަސައްކަތް ނުކުރައްވާ ކަމަށްވަންޏާ އަޅުގަނޑު ނެތިން އެއިން އެއްވެސް ބޭފުޅަކު އަޅުމެންނާ އެކަހެރި ކުރާކަށެއް. އިރާދަކުރެއްވިޔާ މި ދައުރު އަޅުގަނޑަށް ނިންމާލެވޭނެ މި ކޯލިޝަނާ އެކީގަ ނޮވެމްބަރު މަހާ ހިސާބަށް. ކިތަން ވަރަކަށް މިހެން ނިކުމެ، މި އެއްޗެހި ވިދާޅުވިޔަސް މައްސަލައެއް ނެތޭ. ދަތިފުޅެއް ނުވޭތޯ އެ؟ އަޅުގަނޑަކަށް ކީކޭތޯ ދަންނަވާނެ. އަޅުގަނޑު މިކަމަށް ނިކުމެ މިހުރީ އަޅުގަނޑާ ދޭތެރޭގަ ފާޑުވެސް ކިޔާނެކަން ގަބޫލުކޮށްގެން. ރިޔާސީ އިންތިޚާބުގަ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑަށް ލިބުނީ 58 ޕޮއިންޓް ކޮންމެސް ޕަސެންޓް. އަނެއްބަޔާ އެކީގައި އަޅުގަނޑަކަށް ވޯޓެއް ނުދޭ. އެހެން ވެއްޖެޔާ އޭގެ ތެރޭގަ ތިއްބަވާނެ ދެއްތޯ އަޅުގަނޑަށް ނުރުހޭ ބަޔަކުވެސް. އަޅުމެންގެ ސިޔާސަތުތަކާ ދޭތެރޭގަ ހިތްހަމަ ނުޖެހޭ ބަޔަކުވެސް. އެއިން އެޔަށް އަޅުގަނޑު މިހިރީ ތައްޔާރަށް ވިސްނާގެން އަޅުގަނޑު ހުރީ. ފުރަތަމަ ދުވަހުން ފެށިގެން އަޅުގަނޑާ ދޭތެރޭގަ ފާޑުކިޔާ އެއްޗިހި ވިދާޅުވާނެ ބޭފުޅުން ތިއްބަވާނެކަން އެނގިގެން. އެކަމަކު ތި ވިދާޅުވާހެން ސަރުކާރު ތެރޭގަ ތިއްބަވައިގެން ކަންތައްތައް ކުރައްވާ ގޮތް އެނގިވަޑައިގެން ނިކުމެވަޑައިގެން އެޔާ އިދިކޮޅަށް ވާހަކަ ދެއްކީމަ އެއީ އަޅުގަނޑު ދަންނަވާނެ އެއްވެސް ޑިސިޕްލިނެއް ނެތް ބޭފުޅުންނެއް. އޭގެ އެންމެ ރަނގަޅުވާނީ އެ ބޭފުޅުންނަށް މި ސަރުކާރު ތެރޭގަ މައްސަލަތަކެއް ހުރިކަމަށް ވަންޏާ ބޭރަށް ވަޑައިގަތުން. އަދި ޚާއްޞަކޮށް ރިޔާސީ އިންތިޚާބެއްގެ ކެމްޕޭން ތެރޭގަ މަސައްކަތް ކުރައްވަމުން ދާއިރުގަ ސަރުކާރު ތެރޭގަ ތިއްބަވައިގެން އެކަހަލަ ކަންތައް ކުރުމަކީ އެ އެންމެ ރަނގަޅު ގޮތްކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. އެއީ އަޚުލާގީ ގޮތުން އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ދަށު ދަރަޖާގެ ކަމެކޭ. ޖުމްހޫރީ ޕާޓީގެ މި ލީޑަރު ގާސިމް އިބްރާހިމާ އެއްކޮށް ވެސް އަދި އެހެން ބޭފުޅުންނާ އެއްކޮށް މަޝްވަރާތަކެއް ކުރެއްވި މި ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބުނީ ކޯލިޝަން އުފެއްދެވުމަށް. ގާސިމާ އެއްކޮށް ކުރެއްވި މަޝްވަރާތައް، ޖުމްހޫރީ ޕާޓީއާ ކުރި މަޝްވަރާތައް މި ކާމިޔާބު ނުވެ ދިޔައީ ކީއްވެތޯ؟ ކޮން ހުށަހެޅުމަކަށް އެއްބަސް ނުވެވިގެންތޯ މަނިކުފާނަށް؟ ތި ވިދާޅުވިހެން ގާސިމާ އެކީގަސް އަދި އެހެން ބޭފުޅުންނާ އެކީގަސް ޕީޕީއެމް ޕީއެންސީއާ އެކީ ނޫނިއްޔާ ދެން ތިބޭ ބޭފުޅުންނާ އެކީގަ އަޅުމެންނަށް މަޝްވަރާތަކެއް ކުރެވުނު. ގާސިމާ އެކީގަ އަޅުމެންނަށް އެއްބަސްވުމަކަށް ނާދެވުނީ ވަކިކަމަކާ އެއްބަސް ނުވެވިގެން ކަމަކަށް އަޅުގަނޑަކަށް ނެތް ދެންނެވޭކަށެއް. އަޅުމެންގެ ސިޔާސަތުތަކަށް ކުރިއަށް ދާގޮތާ ދޭތެރޭގައި ހަމަ ހިތްހަމަޖެހޭ ކަމަށް އެބޭފުޅުން ވިދާޅުވޭ. އަދި ކުރިއަށް މަސައްކަތް އޮތް ދައުރުގަ ކުރެވޭނީވެސް އެމްޑީޕީއާ އެކީ ކަމަށް ވެސް ގަބޫލު ކުރައްވާ. އެހެން ނަމަވެސް، ކައިރީގަ ތިއްބެވި ބައެއް ބޭފުޅުންގެ ވިސްނުން އެއާ އެއްގޮތް ނޫން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވުނު. އަބަދުވެސް ގާސިމް ވިދާޅުވި، ތިމަންނަ މިހުރީ އެކަން ކުރަން ތައްޔާރަށޭ. ތިމަންނަ ދެކޭ ގޮތުގަ، ގައުމަށް އެންމެ ރަނގަޅު ގޮތަށް ކަމަށް ތިމަންނައަށް ފެންނަނީވެސް އަދި އަޅުމެން އެންމެން އެކީގަ ކުރިއަށް ދިޔުމޭ. އެހެން ނަމަވެސް، ކައިރީގަ ތިއްބެވި ލަފާ ގާސިމަށް ދެއްވާ ބޭފުޅުންގެ ވިސްނުން އޭގެ ތެރޭގަ ތަފާތު ވާހަކަ ވިދާޅުވޭ. އެހެންވީމަ މަޖްބޫރީ ހާލަތެއްގައި ތިމަންނަ މި ކުރިމަތި މިލަނީ. އެއީ ގާސިމް ވިދާޅުވާ ވާހަކަޔަކީ. އޭގެ ތަފްސީލަކަށް ދެން މިވަގުތު އެހާ ބޮޑަށް ނުދިޔުން ކަންނޭނގެ ރަނގަޅުވާނެ. އަޅުގަނޑު ދެން ރައީސް ވިދާޅުވެ ނުވާނެކަން ގާސިމް އަރިހުގަ ތިބޭ ބޭފުޅުން ގާސިމް ވާވެއްދީއަކީ. ދެއްތޯ މިހާރު މި ހައްދަވަން ގާސިމަށް އެނގިވަޑައިނުވާނެ ވަރަށް ރަނގަޅަށް. ރާއްޖޭގެ ސިޔާސީ މަސްރަހު އެންމެ ބޮޑަށް އެނގިވަޑައިނުވާނެ އެއްބޭފުޅަކީ އެއީ. އަދި މުޅި ރާއްޖެވެސް އެންމެ ރަނގަޅަށް އެނގިވަޑައިނުވާނެ އެއްބޭފުޅެއްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އެމަނިކުފާނު. އެހެން ނަމަވެސް، އެނގިވަޑައިނުވާނެ މި ދޭތެރެއިން ކޮވިޑާ ގުޅިގެން ތަންކޮޅެއް އެކަހެރިކޮށް ވަރަށް ގިނަ ދުވަހު ހޭދަކުރެއްވި. އޭގެ ސަބަބުން މުޅިން މިހާރުގެ ކަރަންޓް ސިޓުއޭޝަން އެނގިވަޑައިނުވާނެ ކައިރީގަ ތިއްބަވާ ބޭފުޅުން ދައްކަވާ ވާހަކަޔަކުން ދެއްތޯ؟ އާދެ، އާދެ. އެކަހަލަ ކަންތައްތަކެއް ކުރިމަތިވީ ކަމަށް ވެދާނެ. މިހާރު މި މަނިކުފާނުގެ ކޯލިޝަން އިނގޭތޯ، އަދާލަތު ޕާޓީއާ، އެމްޑީއޭއާ ކޮބައިތޯ އެއްބަސްވުމަކީ؟ ކިހާ ޕަސެންޓަކަށްތޯ، ކޮބައިތޯ ޝަރުތުތަކަކީ އަނެއްހެން މި ކޯލިޝަން ހެދުމުގަ އެއްބަސްވި އެއްބަސްވުންތަކަކީ؟ އެއްވެސް ވަރަކަށް ހާމަކުރެވޭ، ކޮށްދެވޭ އެބައޮތްތޯ؟ މިހާތަނަށް ދެކެވުނު ވާހަކައިގަ އަޅުމެންނަށް އެއްބަސްވެފަ އޮންނާނީ ކޯލިޝަނެއްގަ އެކީގަ ކުރިއަށް އޮތް 5 އަހަރު ތިބެން. އޭގެ ތެރޭގަ ސަރުކާރުގެ ވަކި ޕަސެންޓެއް ވަކި ބަޔަކަށް ދިނުން އެއީ އެކީ އަޅުމެން މިހާތަނަށް އަދި ވެވިފަ އޮތް އެއްބަހެއް ނޫން. އެހެން ނަމަވެސް، ކެބިނެޓް ޝެއާ ކުރާނެ ކަމާ، ގައުމުގެ، ސަރުކާރުގެ ބައެއް މަގާމްތައް ޝެއާ ކުރަން އޮންނާނީ އަޅުމެން އެއްބަސްވެފަ. އަދަދުތައްކަން އަޅުމެން އެއްބަހެއް އަދި ނުވަން. އެއީ އަޅުމެން ނިންމީ އެންމެ ފުރަތަމަ އެންމެ މުހިއްމު ކަމަކީ މި އިންތިޚާބު ކާމިޔާބު ކުރުމޭ. ދެން ހުރި ކަންތަކީ އަޅުމެންނަށް ވާހަކަ ދައްކައި އެއްބަސް ވެވޭނެ ކަންތައްތައް ކަމަށް އަޅުމެން ޕާޓީތަކުގެ ލީޑަރުންނަށް އެ ޔަގީންކަން އޮތީމަ ހިސާބުން އަޅުމެން އެ މަސައްކަތް ފަށާގަތީ. މާބޮޑު ޚިޔާލު ތަފާތުވުންތަކެއް ނެތި މިކަމާއިން ކުރިއަށް ދިޔުން އެއީ އެންމެ ފަސޭހަ ގޮތްކަމަށް އަޅުގަނޑުމެންނަށް ދެކޭތީ. އެހެންމަ އިންތިޚާބަށް ފަހުގަ އަޅުގަނޑުމެން އެކަމާ ދޭތެރޭގަ ވާހަކަ ދައްކަން އޮތީ. އަދި އެއަށް ގޮތްވެސް ނިންމޭނެ އަޅުގަނޑުމެންނަށް. 5 އަހަރުގެ ދައުރެއް ދިގުކަމަށް ކުރިން ވިދާޅުވެފަ އެބަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖާ ހަމަ މި ޕްރޮގްރާމް ކޮށްނެ ވިދާޅުވެފަ އޮތީ އިނގޭތޯ. ކިހިނެއްތޯ ފަހުން އެ ޚިޔާލު ބަދަލު ކުރެއްވީ؟ އަޅުގަނޑު ޚިޔާލެއް ބަދަލެއް ނުވޭ އެކަމަށް އިނގޭތޯ. އަޅުގަނޑު ދެކޭ ގޮތުގަ، 5 އަހަރުގެ ދައުރަކީ ރައްޔިތުންނާ ކައިރިއަށް ނުގޮސް ދައުރެއްގަ 5 އަހަރު ހުރުމަކީ އެއަށްވުރެ ރަނގަޅުވާނެ، އެއަށްވުރެ އަވަހަށް ރައްޔިތުންނާ ހިސާބަށް ދިޔުން. އަޅުގަނޑުގެ ގާނޫނުއަސާސީ އިސްލާހު ކުރަމުން ދިޔައިރުގެސް އަޅުގަނޑުގެ ސްޓޭންޑަކަށް އޭރު އޮތީ 4 އަހަރުގެ ދެ ދައުރަށް. 4 އަހަރުން 4 އަހަރު ރައްޔިތުންނާ ހިސާބަށް ދިޔުން. އެ ވާހަކަ އަޅުގަނޑު ފަހުން ވެސް ތަކުރާރު ކުރި. ކޮންމެހެން 5 އަހަރުގެ އެއް ދައުރު ނިންމާފަ ވެރިކަމުގަ ހުންނަ މީހާ ފައިބާ ވާހަކައެއް ނޫން އަޅުގަނޑު ދެންނެވީ. ކޮންމެ 4 އަހަރަކުން އެއްފަހަރު ރައްޔިތުންނާ ހިސާބަށް ދެވޭ ގޮތަށް އޮވެއްޖެއްޔާ ރައްޔިތުންނަށް މާ އަވަހަށް މާ ކައިރިން ގޮތްނިމެން ފަސޭހަވާނެ. އެހެންމަ މިހާރުވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ރާއްޖެއަށް މި ރިޔާސީ ނިޒާމަށް އެންމެ ރަނގަޅުވާނީ 4 އަހަރުން 4 އަހަރުގެ ދައުރަކަށް ދިޔައްޔާ. 4 އަހަރުގެ ދެ ދައުރު އެއީ 8 އަހަރު އެންމެ ގިނަވެގެން ވެރިކަން ކުރެވޭ ގޮތަށް އޮތުން އެއީ ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ގޮތްކަމަށް އަޅުގަނޑަށް ފެންނަނީ. މަނިކުފާނު ވިދާޅުވެފަ އެބަ މިފަހަރު ތި ވާދަކުރައްވަނީ އެންމެ ބޮޑު ކޯލިޝަންއާ އެކު އިނގޭތޯ. 70,000 މެމްބަރުންނާ އެކު ފެއްޓެވި އިންތިހާބާ ހަމަޔަށް ދާއިރު 90,000ަށް ވުރެ މެމްބަރުން އަދި ގިނަވާނެ. ކިހިނެއް ޖެއްސެވި ހިސާބެއްތޯ؟ 78,000 ކަންނޭނގެ އޭރު ތިބީ ދެއްތޯ އަޅުގަނޑު ކެމްޕޭން ފެށިއިރުގަ. އަޅުމެން ނިންމީ 90,000 ދެވިދާނެ ކަމަށް އަޅުގަނޑު ނިންމީ ޕާޓީގެ މެމްބަޝިޕް އިތުރުކުރުން، ސަޕޯޓަރުން އިތުރުކުރުން. ކޮންމެ ޕާޓީއަކަށް ވަކި ވަރެއްގެ އަދަދު ކަނޑައަޅާ، އެ މަސައްކަތް ކުރުން. އެ މަސައްކަތް ކުރިއަށް އެބަ ގެންދެވޭ. އަޅުގަނޑުގެ އުއްމީދަކީ ޔަގީންކަން ވެސް އެބަ އިރާދަކުރެއްވިޔާ 90,000 ފަހަނައަޅާ އަޅުމެންނަށް ވޯޓުގެ ކުރިން ދެވޭނެ ކަމަށް މެމްބަޝިޕް. އޭގެ މާނަޔަކީ ގާތްގަނޑަކަށް އިންތިޚާބެއް ކާމިޔާބު ކުރަން ދެން އިތުރަށް ބޭނުންވާނީ ގާތްގަނޑަކަށް 35,000 ވޯޓު ވަރު. ޕާޓީ މެމްބަޝިޕްގެ އިތުރު. އަދި ހިސާބެއްގެ ވާހަކަ އިނގޭތޯ. މި އެއްބުރުން ކާމިޔާބު ކުރައްވާނެ ކަމަށް އިންތިޚާބުގެ ކެމްޕޭންގެ ވަރަށް ކުރިން ފެށިގެން ވިދާޅުވަމުން އަންނަވަނީ، ވަޑައިގަންނަވަނީ. މި ރޭގަ ދެން އަޅުގަނޑަށް ފެނުނު މަންޒަރުން މި ސުވާލު އަޅުގަނޑު ދެން ނުކުރާނަމޭ ހިތަށް އެރީ އިނގޭތޯ. އެކަމަކު ހިތަށް އެރީ ދެން ދަންނަވާނަމޭ އިނގޭތޯ. މި އެ ހިސާބު ކިހިނެއްތޯ ޖައްސަވަނީ ތި؟ އަޅުމެން އެބަ ހަދަން އެކި އެކި ސަރވޭތައް. ފޯން ސަރވޭއާ، ޑޯ ޓު ޑޯއާ، އެހެން ގޮސް އަދި އިންޑިޕެންޑެންޓް ސަރވޭތަކެއް ވެސް އެބަ ހަދަން. ބޭރު ބައެއް ފަރާތްތަކާ މިކަމުގެ މާހިރުން ލައްވާ. ފެށުނީއްސުރެ މީގެ ހައެއްކަ މަސް ކުރިން އަޅުމެން ހަދަމުން މިއަންނަނީ. އަންނައިރުގަ މިހިސާބަށް އައިރުގަ އަޅުމެންނަށް އިރާދަކުރެއްވިޔާ ހަމަ ޔަގީންކަމާއެކީގަ ދަންނަވަން ކެރޭ މިއަދު ވޯޓު ނެގި ކަމުގަ ވިޔަސް އެއްބުރުން އަޅުމެންނަށް މި ކާމިޔާބު ކުރެވޭތަން ފެންނަކަން ނަމްބަރސުން ފެނޭ އެބަ. އިރާދަކުރެއްވިޔާ މިއަދުވެސް އަޅުގަނޑުމެން މި ތިބީ 130,000 ވޯޓު ކަށަވަރުކޮށްގެން. އެއީ 283,000 ކަންނޭނގެ އެލިޖިބަލް ވޯޓަރސް. އޭގެ 90% ވޯޓު ލީ ކަމަށް ވިޔަސް އަޅުމެންނަށް ތިބޭނީ އެ އެއްބުރުން ކާމިޔާބު ކުރެވޭ ހިސާބު. ދެން އެ ސުވާލު އަޅުގަނޑު ހަމަ ދޫކޮށްލީ އިނގޭތޯ. ދެވަނަ ބުރަކަށް ވަޑައިގެންފިޔާ އެއްކޮށް މަސައްކަތް ނުކުރެވޭނެ ބަޔަކު އެބަތިބިތޯ. ދެން ދެވަނަ ބުރެއްގެ ވާހަކަ ދެއްކުމަށް މާނައެއް ނެތް އިނގޭތޯ. އިތުރު ޕާޓީތަކާ އެއްކޮށް މަޝްވަރާ ކުރައްވާ ވާހަކަ މި މަނިކުފާނު ވިދާޅުވެފައި އެބައޮތް. މަނިކުފާނުގެ ތަރުޖަމާން، ރިޔާސީ ތަރުޖަމާން މާރިޔާ ވެސް ޕްރެސް ކޮންފަރެންސްގައި ވިދާޅުވެފައި އެބައޮތް. އެއްވެސް ބަޔަކާ އެއްކޮށް އެއްބަސްވުމަކަށް އާދެވިއްޖެތޯ؟ ނޫނޭ، މީގަޑިއަކީ އަޅުގަނޑުމެން އިތުރަކަށް ދެން އެ ވާހަކަ ދައްކަންވީ ވަގުތެއް ނޫން. އަޅުމެން ނަސޭހަތްތެރި މިވަނީ އަޅުމެން ވާހަކަތަކުގަސް މި ދައްކަނީ ވިސްނުން އިސްކުރާށޭ، އިސްކުރައްވާށޭ. މިވަގުތު ނަތީޖާ މިއޮތީ ފެންނަންށޭ. އެހެންމަ ބޭކާރު ގޮތެއްގަ ރައްޔިތުންގެ ވޯޓު އިސްރާފް ވެގެން ދިޔުމަށް ތިބޭފުޅުން އެއީ ސަބަބެއްކަމަށް ވެވަޑައި ނުގަންނަވާށޭ. ރައްޔިތުންނަށް ކޮންމެ ބަޔަކުވެސް ތިބޭނެ އާއިލާގެ ބޭފުޅުންނާ ގާތް ރައްޓެހި ބޭފުޅުން. އެހެންމަ އެ ބޭފުޅުންނަށް ބައެއް ހާލަތްތަކުގަ އެބަ މަޖުބޫރުވެ ވަކި މީހަކު ލާފަ ހުރީމަ، ހުންނެވީމަ އެ ވޯޓު ދޭ. އެއީ ގެއްލިގެން ދާ ވަރަށް ބޮޑު، އަނެއްހެން ދަންނަވާނަ އެ ބޭފުޅުންނަށް އެ ދީފައި ފުރުސަތެއް ގެއްލިގެން އެދަނީ. އެހެންވީމަ މީގަ އެންމެ ރަނގަޅު ގޮތަކަށް ވާނީ މިވަގުތުވެސް އަވަހަށް ފަހަތަށް ޖެހިވަޑައި މިކަމުގަ ރައްޔިތުން މިހާތަނަށް އަޅުގަނޑު މިދެންނެވިހެން ނަތީޖާއެއް މި ފެންނަ ގޮތުގަ ވިންވެފަ އޮތީމަ، އެ ފުރުސަތު އެ ބޭފުޅުންނަށް ދިނުން އެންމެ ރަނގަޅީ. މިހާރު މިހާރަށް އަޅުމެންނާ އެކީގަ ދެން ތިއްބެވި ބޭފުޅުން އެކީގަ ވަޑައިގަތުން. މި މައުޟޫގަ މި މަނިކުފާނު އެއްގޮތަކަށް ވާހަކަ ދައްކަވާ އަޑެއް އަޅުމެންނަކަށް ނީވޭ. ފަހަރުގަ ދެން ބޭނުންފުޅު ނުވަނީސް ކަމަށް ވެދާނެ. އަޅުގަނޑު ވަރަށް ރަނގަޅު ވިދާޅުވެގެން އޮތް މިންވަރަކަށް އެއްޗެއް ވިދާޅުވެ ދެއްވިއްޔާ އިނގޭތޯ. މި ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދާ ރައީސާ ދެބޭފުޅުންނަކީ ގާތް ދެބޭފުޅުން، ވަރަށް ގާތް ދެބޭފުޅުން އިނގޭތޯ. ދެން ފަހުން ވަރަށް ގިނަ ކަންކަން ދިމާވެގެން ހިނގައްޖެ. އެމަނިކުފާނު މި ބޭސްފަރުވާއަކަށް ވަޑައިގެން ޖަރުމަނުގަ ހުންނެވިއިރު މަނިކުފާނު އެއްގޮތަކަށްވެސް ނުގުޅުއްވާ ވާހަކަޔާ ސަރުކާރުން އެއްވެސް ހަރަދެއް ނުކުރި ވާހަކަޔާ ދޭތެރޭތެރެއިން ދައްކަވާތީ އިވޭ. އަޅުގަނޑު ހިތަށް އެރީ ދެން ބައްދަލުވީމާ ދަންނަވާލާނަމޭ އިނގޭތޯ. ކޮބާތޯ މީގެ ހަގީގަތަކީ؟ އަޅުގަނޑު ދެން ތީގެ ޒާތީ ވަރަށް ގާތް، ހަމަ ގާތްވެސް ކުރީގެ ވަރަށް ގާތް ދެ މީހެއްގެ ވާހަކަ ތި ދައްކަވަނީ. އެއީ މުޅިންނެއް ނޫން، އެއްގޮތަކަށްވެސް ތެދު ހަގީގަތެއް ނޫން. އެމަނިކުފާނު ޖަރމަނީގަ ހުންނެވިއިރުވެސް އަޅުގަނޑު ވާހަކަ ދެއްކިން. އަދި އިނގިރޭސިވިލާތުގަ ހުންނެވިއިރުވެސް ވާހަކަ ދެއްކިން. އަދި ބައެއް ކަންތައްތަކުގަ އެމަނިކުފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތް އަޅުގަނޑާ ހިއްސާ ކުރައްވަމުން ގެންދެވި. އަދި އަޅުގަނޑަށް ފެންނަ ވާހަކަތައް ވެސް ހިއްސާ ކުރަމުން ގެންދިޔަ. އެހެންވީމަ އެއީކީ އަޅުގަނޑު ދަންނަވާނީ އެއްވެސް ހަގީގަތެއް އޮތް ވާހަކައެއް ނޫނޭ. އަދި އާއިލާގެ ބޭފުޅުންނަށް އެމަނިކުފާނަށް ވާހަކަފުޅު ނުދެއްކެވޭއިރުގަ އާއިލާގެ ބޭފުޅުންނަށް އަދި އެތާ ތިއްބެވި ބޭފުޅުންނާ ވެސް އަޅުގަނޑު ފޯނުން ވާހަކަ ދައްކާ ހާލު އަހުވާލު ބަލަމުން ގެންދިޔަ. އަދި ދައުލަތުން ސަރުކާރުން ވެސް އެކަމަށް ހޭދަވެސް ކޮށްފަ ހުންނާނެ. ދެން ކޮންމެހެން އެ އެއްޗެއް އަޅުގަނޑު ހާމަ ކުރާކަށް ބޭނުމެއް ނޫން. އެކަމަކު ހާމަ ކުރާ ގޮތަކަށް ހާމަ ކުރަން ޖެހޭ ބަޔަކަށް އެކަން ހާމަ ކުރަން ޖެހިއްޖެ އަޅުގަނޑު ހާމަ ކުރާނެ. އެއަކީ މުޅިއަކުން ނޫން އެއްވެސް ހާލެއްގަ ހަގީގަތެއް އޮތް ވާހަކަތަކެއް ނޫން އެ ދައްކަނީ. ތަކުރާރުކޮށް މި އެކި އެކި މަހައްލުތަކުގަ މި އެއްގޮތަކަށް ނުގުޅުއްވާ ކަމަށް އެކި ބޭބޭފުޅުން ވިދާޅުވެފަ ހުރީމަ ދެން އަޅުގަނޑު ހިތަށް އެރީ އޭގެ މި ދަންނަވާލާނީ އިނގޭތޯ. އަނެއް ވާހަކައަކީ ދެން މި ފަހަކުން އެންމެ މަޝްހޫރު ވެގެން ދިޔަ އެއް ވާހަކައަކީ ވަރަށް މަޝްހޫރު ސިޓީފުޅެއްގެ ވާހަކަ އިނގޭތޯ. އަޅުގަނޑަށް އެނގޭ ކިތަންމެ ތަނެއްގަ ރައީސް ޖަވާބުވެސް ދެއްވާފަ އެބަހުރި އިނގޭތޯ. އެކަމަކު ހަމަ ހިތަށް އަރަނީ މި ފަހަކުން ވެސް ވަރަށް ގިނަ ބޭފުޅުން އެ ވާހަކަ އެބަ ދައްކަވޭ އިނގޭތޯ. މި ކޮންމެސް ވަރަކަށް އޭތި އާއްމު ކޮށްލަވަން ވީނުންތޯ. އޭގަ ހުރި އެއްޗެއް ވިދާޅުވެ ދެއްވާފަ އެބަހުރި. އެ ސިޓީ އާއްމު ކުރެއްވުމުގެ ވިސްނުމެއް ނުގެންގުޅުއްވަންތޯ؟ ސަރުކާރެއްގެ ތެރޭގަ ހުރޭ ދެއްތޯ އުސޫލުތަކެއް. އެއް ވެރިޔަކު އަނެއް ވެރިޔަކަށް ފޮނުވާ ސިޓީއަކީ މިހާތަނަށް އާއްމު ކޮށްފަ ހުރި ސިޓީތަކެއް ނޫން. އެހެން ހުންނާނެ ވަކި މުއްދަތެއް ވީމަ ސަރުކާރުގެ ލިޔެކިޔުންތައް ފެންނަ ގޮތަށް ހާމަކުރަން ޖެހޭ އުސޫލުތަކެއް ހުރޭ. އޭގެ ދަށުން އަޅުގަނޑު އެކަން އެއޮތީ. އަޅުގަނޑު ދަންނަވާނީ ސިޓީއަކު ނޯންނާނެ، ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ، ރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލަށް ބުރޫއަރާ ކަހަލަ އެއްވެސް ވާހަކައެއް. އަދި މިހެން ހުންނަ ސިއްރު ހާމަކުރަން އެބައޮވޭ 241 ކޮމިޓީ ރައްޔިތުންގެ މަޖިލީހުގެ. އެބޭފުޅުން އެދިވަޑައިގެންފި ކަމަށް ވަންޏާ އެ ސިޓީ އެތަނަށް ހާމަކުރުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. އަޅުގަނޑު މިހުރީ އެކަން ތައްޔާރަށް ފޮނުވިދާނެ. އަދި ބާ ކައުންސިލުން މިހާރު އެކަމާ ގުޅިގެން އެ ހިނގާ ރިޕޯޓެއް ތައްޔާރު ކުރުމުގެ މަސައްކަތުގަ އެބޭފުޅުން އެދިވަޑައިގެން އަޅުގަނޑުމެން ވާނެ ހިއްސާވެސް ކޮށްފަ މިހާރު. އެބޭފުޅުންގެ އަތުގަ މިހާރު ސިޓީގަ ހުރި އެއްޗަކާ ސިޓީގަ އޮތް އެއްޗެއް އެނގިވަޑައިގަންނަވާނެ ވަރަށް ސާފުކޮށް. އެހެންވީމަ 241 ކޮމިޓީން މިއަދު އެދިވަޑައިގަތަސް އަޅުގަނޑު އެ ސިޓީ ފޮނުވާނެ. އެކަމަކު އަޅުގަނޑުގެ އެއްވެސް ސިއްރުކޮށްފަ، އަޅުގަނޑު އަމިއްލައަށް ސިއްރުކޮށްގެން ގެންގުޅޭ ވަރަށް އެއްޗެއް އެކަމަކު ނޯންނާނެ. އެކަމަކު ސަރުކާރެއްގަ އެ ހުންނަ އުސޫލުތައް ހިފެހެއްޓުމަކީ ވެރިޔަކަށް ހުންނަ މީހަކު ކުރަންޖެހޭ ކަމަކަށް ވާތީ އަޅުގަނޑު އެ ހިސާބަށް ބާއްވާފަ މިއޮތީ. ތި ހުރިހާ ވާހަކައެއް އަސްލު މިނިވަންކަމާ، އިސްތިޤްލާލާ، ދީނޭ ކިޔާ ތި ދައްކަވާ ހުރިހާ ވާހަކަޔަކީ މި އިންތިޚާބު ތެރޭގަ ހަމަ ރައްޔިތުން އޮޅުވާލުމަށް ދައްކަމުން ގެންދާ ވާހަކައެއް. އަޅުގަނޑު ދަންނަވާނީ އޭގަ ޖެހިވަޑައި ނުގަންނަވާށޭ. މިއަށްވުރެ ރަނގަޅަށް އިސްލާމް ދީން ހިމާޔަތްކޮށް، މިއަށްވުރެ ރަނގަޅަށް ގައުމުގެ މިނިވަންކަން ދެމެހެއްޓި ސަރުކާރެއް މިހާތަނަކަށް އަޅުގަނޑު ހިތުން ދެކެފައެއް ނޯންނާނެ. ޑޮލަރުގެ އަގު އިނގޭތޯ؟ މީ ދެން ހަމަ ވަރަށް ގިނަ ބަޔަކުގެ ކަންބޮޑުވުން އޮންނަ ކަމެއް. މި ދޭތެރެއަކުން 18 ރުފިޔާއެއްވެސް އަރާފި އިނގޭތޯ ޑޮލަރުގެ އަގު. މި ބްލެކް މާކެޓުގަ. މިކަމަށް އިނގޭތޯ ހައްލެއް ގެނެސްދެއްވޭނީ ކިހިނެއްތޯ؟ ދެން ރައީސް މި ޕްރޮގްރާމަށް ވަޑައިގަންނަވާ ވާހަކަޔާ އެއްކޮށްވެސް އަޅުގަނޑަށް ގުޅާފަވެސް ބައެއް މީހުން ބުނީ މި ސުވާލު ކޮންމެހެން ދަންނަވާލަދެއްވައްޗޭ. ކޮބައިތޯ އޭގެ ޕްލޭނެއް އެބައޮތްތޯ؟ ދަށްކުރެވޭނެ ގޮތަކީ ކޮބައިތޯ؟ އާދެ، މި ރާއްޖޭގަ ޑޮލަރުގެ އަގު މައްޗަށް އަރައިގެން ދަނީ ރާއްޖެއަށް ޑޮލަރު ނޯންނާތީއެއް ނޫން. ރާއްޖެއަށް ބޭނުންވާ ވަރަށް ރާއްޖެއަށް ޑޮލަރު އެބަ ލިބޭ. މީގަ ނިކުންނަ މައްސަލަޔަކީ ރާއްޖޭގަ އެ ޑޮލަރު ނުހިފެހެއްޓުމުގެ މައްސަލަ. އަޅުމެން އެއާ ދޭތެރޭގަ ސިޔާސަތުތަކެއް ކަނޑައަޅާ ނިންމާފަ ވެސް ވާނެ މިހާރުވެސް. ކޮވިޑާ ގުޅިގެން ކުޑަކޮށް މަޑުޖެއްސި. މީގަ ކުރަންޖެހޭނެ އެއްކަމަކަށް އޮންނާނީ ޑީ ޑޮލަރައިޒޭޝަނަށް ދިޔުން. މާނަޔަކީ އެއްކަމަކީ ރާއްޖޭގެ ހުރިހާ މުއާމަލާތެއް ހިންގަން ޖެހޭނީ ދިވެހި ރުފިޔާއިން ކަމަށް އަޅުމެން ކަނޑައެޅުން. އެ އެއްގޮތް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ، ރާއްޖެއަށް މިވަންނަ ހުރިހާ ޑޮލަރެއް އެމްއެމްއޭއަށް ނޫނިޔާ ބޭންކަކަށް އެ މާރުކުރަން ޖެހޭނެ. ދިވެހިން ގެންގުޅޭނީ ރުފިޔާ އެކަނި. އެހެންވީމަ ޑޮލަރަކަށް ޑިމާންޑެއް އެވަރަކަށް ނޯންނާނެ. ހަމައެކަނި ރާއްޖޭން ބޭރަށް މެޑިކަލް ކަމެއްގަ ނޫނިޔާ ކިޔަވަންދާ ކުއްޖަކަށް ބޭނުންވާ ޑޮލަރު އެކަނި މި ބޭނުންވާނެ. އެ އެމްއެމްއޭ ނޫނިޔާ ސަރުކާރުން ކަށަވަރު ކޮށްދިނީމަ، އެ އޮންނާނީ ހަމަޖެހިފަ. ދެން އަނެއް ގޮތަކީ ރާއްޖެއަށް މި ވަންނަ ޑޮލަރުގެ ވަކި ޕަސެންޓެއް ރާއްޖޭގަ ހިފެހެއްޓުން. އަޅުމެންގެ ހިސާބުތަކުން ދައްކާގޮތުން ގާތްގަނޑަކަށް ރާއްޖެއަށް މި ވަންނަ ޑޮލަރުގެ 30% ރާއްޖޭގަ ވަކި ދުވަސްކޮޅެއް ވާންދެން ހިފެހެއްޓިއްޖެ ކަމަށް ވަންޏާ ޑޮލަރުގެ އަގު 15 ރުފިޔާއަށް ވުރެ ދަށަށް 14 ރުފިޔާ ހިސާބަށް އެބަ ގެންދޭ. މި ވާހަކަތައް އަޅުމެން ވާނީ މިހާރު ޓޫރިޒަމް ސެކްޓާގަ ތިއްބެވި ބޭފުޅުންނާ ވާހަކަ ދައްކާ. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ މިކަމަށް ހައްލެއް ގެނައުމަށްޓަކާ މިއިން ކޮންމެސް އެއްކަމަކަށް އަޅުމެން ދާނަން. އޭރުން މިދަންނަވާހެން ޑޮލަރުގެ އަގު 15 ރުފިޔާއަށް ވުރެ ދަށަށް ދާތަން އަޅުގަނޑަށް ފެނޭ. އެ ބޭފުޅުންގެ ޔަގީންކަމެއް ކުޑަކޮށް ނެތިގެން މިއުޅެނީ ރާއްޖޭގެ ސިޔާސަތުތައް، މަނިޓަރީ ޕޮލިސީއާ އުސޫލުތަކާ ގާނޫނުތަކާ ދޭތެރޭގަ ހުރި ޝައްކުތަކެއް. ކޮންމެހެން އެ ވަންނަ ޑޮލަރު ރާއްޖޭގަ ނުބަހައްޓާކަށް ވެސް ނޫން. އެހެންވީމަ އެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް ގާނޫނީ ގޮތުން ދެވިއްޖެޔާ، އެބޭފުޅުން ތިއްބެވީ އޭގަ ކުރިއަށް ވަޑައިގަންނަވަން. މާނަޔަކީ އެބޭފުޅުންނަށް މި ރާއްޖޭގަ މި ބަހައްޓާ ޑޮލަރު ވަކި މުއްދަތެއްގެ ތެރޭގަ ބޭރުކުރަން ބޭނުންވާ އިރުގަ އެ ލިބޭނެ ކަމުގެ ޔަގީންކަމެއް އަޅުމެން އެމްއެމްއޭ ތެރޭ ނޫނީ ގާނޫނީ ގޮތުން ކަށަވަރުވެފަ އޮންނަން މި ޖެހެނީ. އެކަން އަޅުމެންނަށް އިރާދަކުރެއްވިޔާ ކުރެވޭނެ. ކުރިއަށް އޮތް ދައުރު ތެރޭގަ އަޅުގަނޑު މިދަންނަވާހެން ޑޮލަރުގެ އަގު މިހިސާބަށް ގެނެވޭނެ ކަމުގެ އުއްމީދު އަޅުގަނޑުގެ އެބައޮތް. އަނެއްކާވެސް އަގެއްގެ ވާހަކަ އިނގޭތޯ، މި އެތެރޭގެ އުދުހުންތަކުގެ އަގު. މަނިކުފާނުގެ ވައުދުފުޅެއް ވެސް މެ، މި އެތެރޭގެ އުދުހުންތަކުގެ އަގު އަތްފޯރާ ފަށަށް ތިރިކުރުން. ދެން ވަރަށް ގިނަ ކަންކަން މި ދައުރުގެ ތެރޭގަ ހިނގައްޖެ، ދުނިޔޭގެ ކަންކަމުގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑު ބަދަލުތަކެއް އައިސް، ކޮވިޑް 19 އައިސް ވަރަށް ގިނަ ކަންކަން ހިނގައްޖެ. މިހާރު މި އަގުތައް ވަރަށް ބޮޑު ކަމަށް އިނގޭތޯ. ދެން އޭގެން ހަމަ ރައްޔިތުންނަށް ތަކްލީފަކަށް ވާވަރުގެ އަގު މައްޗަށް ހުރި ކަމަށް. އެ އަގު އަވަސް މުއްދަތެއްގަ ދަށްކުރެވިދާނެތޯ؟ މީގަ ކުރަންޖެހޭނެ އޮތީ އެއްކަމަކީ އައިލެންޑް އޭވިއޭޝަންގެ ޚަރަދުތައް ކުޑަކުރުން. ޚަރަދުތައް ކުޑަކުރަން ބަލާއިރުގަ މިހާރު ބޭނުންކުރަމުން އެގެންދާ ބޯޓުފަހަރަކީ ތެލުގެ ޚަރަދު ވަރަށް ބޮޑު ބޯޓުތައް ކަމަށް މިވަނީ. އަޅުމެން މި ގެންދަނީ އެ މުޅި ފްލީޓް އެކީގަ އާކުރަމުން. އެއާއެކީގަ އަންނާނެ ހެޔޮ ބަދަލެއް. މުޅިން އެކަން ނިންމާލެވުނީމަ އަޅުގަނޑު ހިތުން އަގަށް ބަދަލުތަކެއް ގެނެވޭނެ. ދެން އޮތީ އޮފީސް ހިންގުމުގެ ތެރޭގަ މިހުރި ރިކަރަންޓް ހަރަދުތައް ދަށްކުރުން. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އަގަށް ބަދަލެއް ގެނެވޭނެ. އެ ކުންފުންޏަކީ ދެން އޮންނާނެ އެހެން ނޫނިއްޔާ ސަރުކާރުން ސަބްސިޑައިޒް ކުރުން. ކުރީގަސް އަޅުގަނޑުމެން ވެރިކަމަށް އައިސް ޓިކެޓުގެ އަގު ދަށްކުރިން. ދަށްކުރިއިރުގަ އެކަން އެކަން ކުރިން. އެހެންނަމަވެސް ކޮވިޑާ ގުޅިގެން އަޅަންޖެހުނު ފިޔަވަޅުތަކާ އެކީގަ އެކަމަށް ބަދަލުތަކެއް ގެންނަން ޖެހުނީ. ދެން އޮންނާނީ އެހެން ނޫނިއްޔާ ސީދާ ޑައިރެކްޓް ސަބްސިޑީއެއް ދިނުން. ދެން ބައެއް ބޭފުޅުން ދައްކަވާ ވާހަކައެއް ރާއްޖޭގެ އުދުހުންތަކުގަ ބޭރު މީހުންނާ ދިވެހިންނާ ތަފާތުކޮށްފަ، ދިވެހިންނަށް އަގު ހެޔޮކޮށްފަ، އެބައި ބޭރު މީހުންނަށް އެ އެޑްޖަސްޓްމަންޓް ގެންނަންވީ. އޭރަށް މިހާރު ވާގޮތަކީ އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ލޯކަލް ޓޫރިޒަމް އެބަ ހިނގާ. އެބޭފުޅުންނަށް އަންނާނެ އޭގެ ގެއްލުމެއް ބޮޑެތި އަގުތަކުގަ. އެގޮތަށް އަނެއްކާވެސް ދިވެހިންނަށް އެކަނި އަގު ހެޔޮކޮށްފަ، މި ބޭރު މީހުންނަށް އަގު ބޮޑުކޮށްފިއްޔާ ނިކުމެދާނެ ދައްޗެއް ހުންނާނެ. މީގަ އޮތް ހައްލަކީ އަޅުގަނޑު މިދަންނަވާހެން އެ އައިލެންޑް އޭވިއޭޝަންގެ އެތެރޭގެ ޚަރަދުތައް ކުޑަކުރުން. މިހާރު ދެން ނިކުންނަ އަނެއް މައްސަލަޔަކީ އައިލެންޑް އޭވިއޭޝަނަށް ވާތީ ހުރިހާ ޑެސްޓިނޭޝަނަކަށް އައިލެންޑް އޭވިއޭޝަނުން ދަތުރުކުރަން އެބަޖެހޭ. ދެން ޕްރައިވެޓް ސެކްޓަރގަ މި މަސައްކަތްކުރާ މަންތާޔާ ވިލާ އެކަން އެހެނެއް ނޯންނާނެ. އެ ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ފައިދާވާ ޑެސްޓިނޭޝަންތަކަށް ރަށްތަކަށް އެކަނި އެ ދަތުރުކުރަނީ. ދައުލަތުގެ ސަރުކާރުގެ ކުންފުންޏަކަށް ވާތީ ގެއްލުމުގަވެސް ހުރިހާ ތަނަކަށް އަޅުމެން އެބަ މިހާރު ދަތުރުކުރަން. އެ ރައްޔިތުންނަށް ކޮށްދޭ ޚިދުމަތެއްގެ ގޮތުގަ. އެހެންވީމަ، ކިރިޔާވެސް އޭގެން އެ ޚަރަދުތައް ކުޑަކުރެވޭނެ ގޮތަކަށް ބަލާގެން މިއަށް ބަދަލެއް ގެނެވޭނެ. އިރާދަކުރެއްވިޔާ އެ ބަދަލު ކުރިއަށް އޮތްތަނުގަ ކުރިއަށް ދައުރު ތެރޭގަ އަޅުގަނޑަށް ގެނެވޭނެ. މި ރައީސް އަޅުގަނޑު ހަމަ ކުޑަކުޑަ ބްރޭކަކަށްފަހު ބައްދަލުކޮށްލާނީ. ވާހަކަ ދައްކަންވީ، ފާޑު ކިޔަންވީ، ފޮތިވެސް ދަމަންވީ، މައްސަލައެއް ނެތް. ސިޔާސީ ކަމެއްގަ އެއްވެސް މީހަކު ޖަލަށް ދާކަށް ބޭނުމެއް ނޫން. ގައުމު ދުށީ ތަހުޒީބާ ކުރިއެރުމުގެ ދައުރެކޭ ގައުމު ދުށީ. ގައުމު ދުށީ ތަހުޒީބާ ކުރިއެރުމުގެ ދައުރެކޭ. މުޅި ގައުމަށް ބަދަލުވެތައް ގެނުވި އާ ޒަމާނެކޭ. ބޭނުމީ އަދިވެސް ރައީސެއް ދެވަނަ ދައުރަށް ވެސް އިބޫއޭ. ގައުމު އެދި ގޮވާ ގޮވުން މީ. ގައުމު ދެކޭ ނޫރާނީ ދައުރެއް، ގައުމަށް އައި މި ފާގަތި ދައުރެއް، ތިޔަ ޒައާމަތު ގައުމަށް ގެނުވައިފިއޭ. ކުރިއެރުން، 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 ކުރިއެރުން. އަޅުގަނޑުގެ މި ސިޔާސަތުތަކާ ހަމަހަމަ ކުރެވޭ ވަރުގެ ސިޔާސަތެއް އަޅުމެންނާ އެކީގަ މިއަދު ވާދަކުރަން ނިކުމެ ތިއްބެވި އެއްވެސް ބޭފުޅަކަށް ނޭޅުވޭނެ. ތީ ދުވަހަކު ނުދެކޭހާ އޯގާތެރި ވެރިއެކޭ ތީ ދުވަހަކު. ތީ ދުވަހަކު ނުދެކޭހާ އޯގާތެރި ވެރިއެކޭ. ކެތްތެރިއޭ ހާހިތްތެރި އިޚްލާޞްތެރި ވެރިއެކޭ. ބޭނުމީ އަދިވެސް ރައީސެއް ދެވަނަ ދައުރަށް ވެސް އިބޫއޭ. ގައުމު އެދި ގޮވާ ގޮވުން މީ. ގައުމު ދެކޭ ނޫރާނީ ދައުރެއް، ގައުމަށް އައި މި ފާގަތި ދައުރެއް، ތިޔަ ޒައާމަތު ގައުމަށް ގެނުވައިފިއޭ. ކުރިއެރުން، ކުރިއެރުން، ގައުމު ދެކޭ ނޫރާނީ ދައުރެއް، ގައުމަށް އައި މި ފާގަތި ދައުރެއް، ތިޔަ ޒައާމަތު ގައުމަށް ގެނުވައިފިއޭ. ކުރިއެރުން، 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 ކުރިއެރުން. ރާއްޖެ ޓީވީގެ މުވައްޒަފުން ފަރާތުން ހަދިޔާކުރި ލަވައެއް އިނގޭތޯ. އާދެ، ވަރަށް، އާދެ. ވަރަށް ރީތި، ވަރަށް ފުރިހަމަ. އާދެ. އާމިރުތޯ ހެއްދެވީ؟ އަޅުގަނޑުގެ ޅެން އާދެ. އެހެން ހީވެއްޖެ އަޅު. އާދެ. މި އަނެއް ސުވާލަކީ އިނގޭތޯ، މި ތިލަމާލެ ބްރިޖް ދެން ރައީސްގެ މި އިޤްތިޞާދީ ތަރައްގީއާ ވަރަށް ބޮޑަށް ގުޅިފައި ވަރަށް ގިނަ މީހުންގެ އުއްމީދާ ގުޅިފައި ބްރިޖް. ދެން އެކަމަކު އަޅުގަނޑު ހިތަށް އަރަނީ ރައީސް އުއްމީދުފުޅު ކުރެއްވި ވަރަށްވުރެސް ލަސްވެއްޖެ ކަންނޭނގެ. ކޮބާތޯ އަސްލު މި ލަސްވެގެން އުޅޭ މައްސަލައަކީ، ދިމާވި މައްސަލަތަކަކީ، ކޮބާތޯ ދެން މިކަމުގެ ހައްލަކީ؟ އާދެ، އަޅުމެން އުއްމީދު ކުރެއްވި ވަރަށް ލަސް. އަޅުގަނޑު އުއްމީދު ކުރި ވަރަށް ވަރަށް ވެސް ލަސް މަސައްކަތް ކުރިއަށް ދާލެއް. އޭގަ އަޅުގަނޑުމެންގެ އަޅުގަނޑު ގައިމުވެސް ފައިނޭންޝަލީ އެއްވެސް ދައްޗެއް ނެތް. އެކަމަކު މަސައްކަތްކުރާ ކުންފުންޏަށް ވެސް ދަތިތަކެއް ކުރިމަތި ވި. ކޮވިޑުގެ ތެރޭ ކަންނޭނގެ މިކަން ވެސް އަޅުގަނޑު ފެށިގެން އައީ. އެއްޗެހި ހޯދުމާ، ރޯ މެޓީރިއަލްސް ހޯދުމާ، މި ކަންތައްތަކުގަ ދަތިތަކެއް ކުރިމަތި ކަމަށް އެ ބޭފުޅުން ވިދާޅުވަނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ހިތުން، ޓެކްނޮލޮޖީ އެމީހުން އެ ބޭނުންކުރާ އުސޫލު ކަންތައްތައް ކުރިއަށް ގެންދިޔުމުގަ މުޅިން ތަފާތު ގޮތަކަށް އެ ގެންދަނީ. އެހެންނަމަވެސް، އަޅުގަނޑަށް ޔަގީންކަން އެބަ އިރާދަކުރެއްވިޔާ، ކުރިއަށް އޮތް އަހަރު ތެރޭގަ ބްރިޖު ނިމި، އޭގެ ފައިދާ ރައްޔިތުންނަށް ކުރާ ހިސާބަށް އެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެކަން. މީގަ ހަމައެކަނި މިއޮތީ މަސައްކަތް ކުރާ ފަރާތުން އެ ޕްލޭން ކޮށްފަ އޮތް ގޮތަށް ކުރިމަތިވި ދަތިތަކެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އިޤްތިޞާދު ސިންދަފާތު ކުރުވުމުގެ ދެން އެންމެ ބޮޑު އެއް ޕްރޮޖެކްޓެއްގެ ގޮތަށް ވާނެ ކަމަށް ވަރަށް ގިނަ މީހުން ގަބޫލުކުރާ ޕްރޮޖެކްޓެއް މި އިހަވަންދިއްޕޮޅުގެ ޕޯޓް ސިޓީއަކީ. އިނގޭތަ؟ ދެން އޭގެ ބައެއް ތަފްސީލްތައް އިޤްތިޞާދީ ބޭބޭފުޅުން ވިދާޅުވެސް ދެއްވާ، ދުވާލެއްގެ މައްޗަށް އެ ސަރަހައްދުން ދަތުރުކުރާ ބޮޑެތި އާގުބޯޓު ފަހަރުތަކުގެ ވާހަކަޔާ، 10% ބޯޓު ހިދުމަތް ހޯދިޔަސް މިހާވަރު ފައިދާ ލިބޭނެ ވާހަކަޔާ. މި ވަރަށް ގިނަ ބަޔަކު އުއްމީދާ ގުޅިފައި ކަމެއް، ރާއްޖޭގެ އިޤްތިޞާދު ވަރަށް ބޮޑަށް ބަދަލުވެގެން ދާނެ ޕްރޮޖެކްޓެއް. އިނގޭތޯ؟ ގާތްގަނޑަކަށް ކިހާ ތަނެއްގަ ނިންމަވަން ޕްލޭން ކުރައްވާފައި ކަމެއްތޯ؟ އޭގެ ސިޔާސަތުތައް އަޅުމެން މިހާރު އޮތީ ކަނޑައަޅާ، ސަރުކާރުގެ ހިމެނޭ ކުންފުނިތަކުގެ ކޮންސޯޓިއަމެއް އަޅުމެން މި އުފެއްދި. އޭގެ ތެރޭގަ އެމްޓީސީސީއާ، އެމްޕީއެލްއާ، އަރބަންކޯއާ، މިހެން ގޮސް އެސްޓީއޯއާ، މީގަ އެކި ބޭފުޅުންނަށް ކުރެވޭނެ އެކި ކަންތައްތައް އެތާ އެބަހުރި. އެ ކުންފުނި އެ ކޮންސޯޓިއަމް ތެރޭ އޭގެ މަސައްކަތް ކުރަން އަޅުމެން ރާވާފަ ހުރި. އޭގެ ތެރެއިން ފުރަތަމަ ފޭސްގަ ފައްޓަން ނިންމައިގެން އުޅެނީ ބަންކަރިން. އެ ހިސާބުން ދަތުރުކުރާ ބޯޓު ފަހަރަށް ތެލާ، ފެނާ، ކާބޯތަކެތި، ހާއްސަކޮށް ފުރަތަމަ ތެޔޮ ސަޕްލައި ކުރުމުގެ ކަންތައް. އެކަމުގަ އެސްޓީއޯއިން މިހާރު އެވަނީ ބޭރުގެ ކުންފުންޏަކާ އެކީގަ މަޝްވަރާ ކުރެވިފަ. ފުރަތަމަ ފަށާނީ އެ ކަންތައް. އެއާއެކުގަ ލޭންޑް ބޭސް ކަންތައްތަކަށް އަޅުމެން ދާނެ. އެކަމުގަ އެމްޓީސީސީގެ ދައުރެއް އޮންނާނެ. އެމްޓީސީސީގަ އެހުރި ކެޕޭސިޓީއާ އެކީގަ ބޭރުގެ ބަޔަކަށް އެކަން ވީހާވެސް ކުޑަކޮށް އިންވޯލްވް ކޮށްގެން ކުރުން އަޅުގަނޑުމެންގެ ވިސްނުމަކީ. އެހެންވީމާ، އެ ވިސްނުމުގަ ކުރިއަށް މިދަނީ. އިރާދަކުރެއްވިއްޔާ މިއަންނަ ދައުރުގެ އަޅުމެން ދައުރު ތެރޭގަ އަމަލީ މަސައްކަތް ފެށޭ ވަރުވާނެ. އަދި އޭގެ ކުރިން ވެސް ބަންކަރިންގެ އެ މަސައްކަތް ލަސްތަކެއް ނުވެ ފެށުމަށް އެމްޓީސީސީން ތައްޔާރުވަމުން އެދަނީ. އެމަ ރަނގަޅު ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ އެ ހިސާބުގަނޑަށް. އަދި ދައުލަތަށް އިތުރު ރެވެނިއު ވެސް އޭގެން ލިބޭތަން އަޅުގަނޑަށް ފެނޭ. އެހެންނަމަވެސް މިހާރުވެސް މިކަން މީ މީގެ 20އަކަށް އަހަރު ކުރިން ކުރަން އެންމެ ރަނގަޅު ކަންތައް. އެނގިވަޑައިގަންނަވާނެ މި ހިސާބުގެ އެކި ގައުމުތަކުގަ މިހާރު ޕޯޓްތައް ހަދާ، ކޮމާޝަލް ޕޯޓްތައް. އެ ހިސާބަށް މި ދެން ކްރޮސްކުރާ ބޯޓް ފަހަރު އެ ބަނދަރުތައް މިހާރު ބޭނުން ކުރަމުން އެބަ ގެންދޭ. އަޅުމެންނަށް ލިބުނު ވަރަށް ރަނގަޅު އޮޕޮޗުނިޓީއެއް އެއީ، ފުރުސަތެއް އެއީ. 90ގެ އަހަރު ތެރޭގަ ނޫނިއްޔާ 2000ގެ ކުރީކޮޅުގަ އެކަން ކުރެވުންނަމަ، އަޅުމެންނާ ވާދަ ކުރެވޭނެ ބަޔަކު މި ސަރަހައްދަކު ނޯންނާނެ. އެކަމަކު އަދިވެސް އެ ފުރުސަތު އެބަ އޮތް ކޮންމެސް ވަރަކަށް. އެހެން އޭގެ ބޭނުން އަޅުގަނޑުމެން ހިފަން މި ގަސްތުކޮށްގެން މިއުޅެނީ. ދެން އޮތް ސުވާލުގެ ވެސް މި މައިގަނޑު ޖަވާބު ރައީސް ދެން ދެއްވައިފި އިނގޭތޯ. އެއްކޮށް ދެން އަޅުގަނޑު ސުވާލު ވެސް ދަންނަވާލަން. އެއީ އިންޑިއާ ސިފައިންގެ ވާހަކަ އިނގޭތޯ. މީ ދެން ހަމަ މި ކެމްޕޭން ތެރޭގަ ވެސް މި އިދިކޮޅު ހުރިހާ ކެންޑިޑޭޓުން އެންމެ ބޮޑަށް ދައްކަވާ އެއް ވާހަކަ އިނގޭތޯ. ރާއްޖޭގަ އިންޑިއާ ސިފައިން ގިނަވެގެން ސަލާމަތް ނުވެގެން އުޅޭ ވާހަކަ. ކޮބާތޯ ސީދާ ހަގީގަތަކީ މި ވާހަކަ އިނގޭތޯ؟ ދެން ކޮންމެސް ވަރަކަށް އުޅެނީތޯ ނޫނީ އެހެން ކިހިނެއްތޯ އަސްލު ވަނީ؟ ނޫނީ ހަމައެކަނި މި ސަރުކާރުގަ އުޅޭ ބައެއްތޯ، ދުވަހަކުވެސް ރާއްޖޭގަ އުޅުނު ބައެއް ނޫންތޯ؟ ކޮބާތޯ މި ވާހަކަތަކުގެ އެންމެ ބޮޑު ހަގީގަތަކީ؟ އިންޑިއާއަކީ އަޅުމެންނާ އެންމެ ގާތް ރަހުމަތްތެރި ގައުމު. އެކަން ކުރިއަށް އޮތްތަނުގައިވެސް އޮންނާނެ ގޮތަށް. އަޅުމެންގެ ޚާރިޖީ ސިޔާސަތުގެ ތެރޭގަ އެކަން އޮންނާނެ ގޮތަށް. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ މި ސަރުކާރަކު އަދި އިންޑިއާއަކު ވެސް، އިންޑިއާގެ ސިފައިންނެއް ނޫން، އަދި އެހެން ގައުމެއްގެ ސިފައިންނެއް ވެސް ކުރިން ނެތްބައެއް މިތާކު ނުތިބޭނެ އިނގޭތޯ. އެ ޔަގީންކަމެއް. އެބޭފުޅުން އެ ވިދާޅުވަނީ ހަތިޔާރު އެޅި ސިފައިން ކަމަށް ވަންޏާ، އައިން އެއްވެސް މީހަކު، އެއްވެސް ގައުމެއްގެ އެއްވެސް މީހަކު މިވަގުތަކުވެސް ނޯންނާނެ ރާއްޖެއަކު. އެހެނެއް ނޫން، ބައެއް ގައުމުތަކާ އެކީގަ ހަދާފަ ހުރި ބައެއް އެގްރީމެންޓްގެ ދަށުން ޓްރޭނިން ހަދަން، އެކްސަސައިޒްތައް ހަދަން މިތަނަށް އާދޭ އެކި ގައުމުތަކުގެ މީހުން. ބައެއް ދުވަސްވަރު ތިބޭނެ ލާމަތޮޅު ކައްދޫގަވެސް، އަދި މާލޭގަވެސް، ގިރިފުށީގަވެސް އެ ޓްރޭނިންތައް ހަދަމުން ތިބޭނެ. އެއީކީ އެ ވަކި އެއް ގައުމެއްގެ ބައެއް ނޫން. އެކި ފަހަރު އެކި ގައުމުތަކާއެކީ އެކަން ކުރަނީ. އެނޫން ގޮތަކަށެއް މި ކުރީގަ ނެތް ބައެއް މިތާކު ނުތިބޭނެ އިނގޭތޯ. އެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން ރާއްޖޭގެ ރައްޔިތުންނަށް. އަދި ކުރިއަށް އޮތްތަނަކުވެސް އެކަމެއް ނުވާނެ. ރައީސް ޔާމީން ސަލާމަތް ކުރުމުގެ ވާހަކަ މި ކެމްޕޭން ތެރޭގަ ވަރަށް ގިނަ ބޭފުޅުން ދައްކަވާ ވާހަކަ އިނގޭތޯ. މި ޕީޕީއެމް ޕީއެންސީގެ ކެންޑިޑޭޓް އެބަ ވިދާޅުވޭ މި ހޮވިވަޑައިގަންނަވާ، ހުވާކުރަން ވަޑައިގަންނަވާނީ ސަލާމަތް ކުރައްވައިގެންނޭ. މި ބައެއް ބޭފުޅުން މިސާލަކަށް ދަ ޑިމޮކްރެޓްގެ ފަރާތުން ވާހަކަ ދައްކާ ބައެއް ބޭފުޅުން ވިދާޅުވޭ މިހާރުން މިހާރަށް ދޫކޮށްލަން ޖެހޭ. އެކި ބޭފުޅުން އެ ވާހަކަ އެބަ ދައްކަވާ. ގާނޫނީ ގޮތުން ކުރެއްވެން އޮތް ކަމެއްތޯ އެއީ މިވަގުތު ހަމަ ރައީސް ބޭނުންފުޅުވިޔަސް ދޫކޮށްލުން ނޫނީ ހަމަ ދެން އެހެން ބޭފުޅަކު އަދި ހޮވިވަޑައިގެންފި ހާލަތެއްގައި އެ ބޭފުޅަކު ހަމަ ވަގުތުން ދޫކޮށްލުން އެ ކުރެއްވެން އޮތް ކަމެއްތޯ ނޫނީއާމުން ސަރުކާރަށް އެބައޮތްތޯ އެކަން ކުރެއްވެން؟ ވަރަށް ސާފުކޮށް އެ ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ގާނޫނުތަކުގަ، ގާނޫނު އަސާސީގަ ލިޔެފައި އެއްޗެއް. ވެރިޔަކަށް ހުންނަ މީހަކަށް ހުކުމެއް ތަންފީޒު ކުރާ މީހަކާ ދޭތެރޭގަ ކަންތައް ކުރެވެން އޮންނަ ގޮތް. ހަމައެކަނި ވެރިޔަކަށް ހުންނަ މީހަކަށް ކުށްވެރިޔަކާ ދޭތެރޭގަ، ހުކުމެއް ތަންފީޒު ކުރަމުން ދާ މީހަކާ ދޭތެރޭގަ މާފެއް ދީ ލުޔެއް މި ދެވެނީ ވަކި ވަރަކަށް އެ ހުކުމުގެ ބައެއް އަދާކުރީމަ. އަދި އެ ވާންޖެހޭ ހުރިހާ މަރުހަލާއެއްގެ ކޯޓުތަކުން މައްސަލަ ނިމިފަ އޮންނަ. ދަށު ކޯޓާ، ހައި ކޯޓާ، ސުޕްރީމް ކޯޓުން ނިމި، އެ ހުކުމުގެ ވަކި މުއްދަތެއް ފާއިތުވުމަށްފަހު ކްލެމެންސީ ދެވޭ. އެހެންވީމަ ރައީސް ޔާމީންގެ މިހާރުގަ ތި އެބޭފުޅުން އެ ދައްކަވާ ވާހަކައިގަ އަދި ހުރިހާ މަރުހަލާއެއް ނުވެސް ނިމޭ. އަދި ހުކުމަށް ދެން ސުޕްރީމް ކޯޓުން ވާނެ ގޮތެއް ވެސް ނޭނގެ. އެ އޮތް ހުކުމް ދަމަހައްޓަން ނިންމާފި ކަމަށް ވަންޏާ ކްލެމެންސީއަކަށް ދެވޭ ވަރަކަށް އަދި ހުކުމެއް ތަންފީޒެއް ނުކުރޭ. އެހެންވީމަ ވެރިޔަކަށް ހުންނަ މީހަކަށް އަދި ވެރިޔަކަށް އަދި އެހެން ބޭފުޅަކު ވަޑައިގަތަސް އެކަން އެގޮތަކަށް ކުރެވޭކަށެއް ނޯންނާނެ. އެހެންވީމަ އެއީކީ އެ ކުރެވެން އޮތް ކަމެއް ނޫން. އެއީ ހަމަ ކުރިއަށް އޮތް ރިޔާސީ އިންތިޚާބުގަ ރައްޔިތުންނަށް އޮޅުވާލުމަށް ދައްކަމުން ގެންދާ ވާހަކަތަކެއް. ދެން ކުރައްވަންޏާ ކުރައްވަން ޖެހެނީ ކުރިން ކުރެއްވި ހެންނެއް. ކޮންމެސް އެއް ފަނޑިޔާރަކު ނަންގަވާފަ ދެން ހުންނަ ފަނޑިޔާރަކު ލައްވާ އެކަން ކުރައްވާ މި އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ ދެއްތޯ. އެބަ ހުރި ދެއްތޯ އޭރު އެކަން އެގޮތަށް ކޮށްފަ. ހުކުމެއް ކޮށްފީމަ، ސުޕްރީމް ކޯޓުން ހުކުމެއް ކުރީމަ، ފަނޑިޔާރު ގެންގޮސް ބައިންދާ އެހެން ފަނޑިޔާރެއް ލައްވާ ހުކުމް އަނބުރާ ލާފަ އެބަ ހުރި. މި ތަންކޮޅެއް ދިގު ސުވާލުތަކެއް ވަރަށް ކުރުކޮށް ކޮށްލާނެ އިނގޭތޯ ވަގުތު ހަމަވެއްޖެ. މި މަނިކުފާނުގެ އަނބިކަނބަލުން މަނިކުފާނު ސިފަކުރައްވާ ވާހަކަފުޅު ދައްކަވާފަ ހުރޭ ވަރަށް ގިނަ އިނގޭތޯ. އެއް ވާހަކަފުޅަކަށް ވިދާޅުވެފަ ވަނީ މި އިބު ވަރަށް ރިއެކްޓް ނުކުރައްވާނެ، މި ކަންކަމާ ވިސްނާ ވަރަށް ގިނަ ވަގުތު ނަންގަވާފައި ޑިސިޝަން ނަންގަވާނެ. އަނބިކަނބަލުން މަނިކުފާނު ސިފަކުރައްވަންޏާ ކޮބާތޯ ފަޒްނާގެ ހާއްސަ ސިފައަކީ؟ އާދެ، އަޅުގަނޑަށް އަނެއްހެން ކަންތައްތައް ނިންމުމުގަ އެހާ އެއްގޮތެއް ނުވާނެ އިނގޭތޯ. ދެން ކޮންމެ ދެ މީހަކީ އިންސާނަކީ ކަންތައްތަކުގަ ތަފާތު ގޮތްތަކެއް ގެންގުޅުން ވާނެ ދެއްތޯ. އެގޮތުން ފަޒޫގެ މިދަންނަވާހެން އަޅުގަނޑަކީ ތި އެ ވިދާޅުވާހެން ކަންތައްތަކުގަ ވަރަށް ވިސްނާ ގޮތެއް ނިންމާ މީހެއް. މިސާލަކަށް ބައްލަވާ ރާޒުވާ ކުޅިބައި. އަޅުގަނޑު ވަރަށް ރާޒުވާ ކުޅޭ. އެހެންވެގެން ކުޑަކޮށް. ބައެއް މީހުން އޭގެ މި ހުންނަނީ އެކި ގޮތަށް ހިނގާ ކުޅި ދެއްތޯ؟ މަންތިރި ދާނެ ހަމަ އެކި ދިމަދިމާ ވަރަށް ބާރަށް. ދެން އަސް އެބަ އިނދޭ. ދެން ރިޔާ މިހެން ގޮސް މަނާ އެބަހުރި. ބައެއް ބޭފުޅުންނަށް ހީފުޅު ވެދާނެ. ކުޅޭއިރުގަ ފެނިވަޑައިގަންނަވާނެ މަނާތައް ރާސް ރާސް ލާ. ކުރިއަށް ފުރަތަމަ ޖައްސާ ކުޅިގަނޑު ރާވާނެ. ކޮށްފަ ދެން މައިގަނޑު ގޭމަށް ކޮންސަންޓްރޭޓް ކުރާތަ. އެކަމަކު އެއީކީ މުޅިން ރަނގަޅު ކަމެއް. މަނަލެއް މިދެނީ ފަހަރަކު ގަޔަކަށް އިނގޭތޯ؟ އެކަމަކު އެއީ މި އެ މަނާ ކުރިއަށް އެ ޖައްސާލުމުގައި މުޅި ގަނޑަށް އޭގެ އަސަރު ކުރާނެ. އިޕުން ވިސްނާ ވަޑައިނުވަން ވާނެ ކުޅުއްވާއިރުގެ ކަންތައްތައް ނިންމާއިރުގެ. މީ ވަރަށް ފަސޭހަކަމެކޭ މިކަން މިހެން އެގޮތު ކޮށްލާ ދެނެ. ކޮށްލާނެ. އެކަމަކު އެއީ ހަމަ މުޅި ކުޅިގަނޑަށް އޭގެ އަސަރު ކޮށްފާނެ ކަމެއް. ފަހުން ބައެއް ފަހަރު އަޅުގަނޑުވެސް ގޭމް ނިންމާލާފަ ރޭގަނޑު ނިދަން އޮންނައިރު އަންނާނެ ގިނަ ފަހަރު އެ ޗެސްގަނޑު ދިޔަ ގޮތް. ކީއްވެގެން ބާއޭ އަޅުގަނޑަށް އެ މަނާ އެ ފުރަތަމަ ފެށިއިރުގަ މިގެއަށް އެ ކޮށްޕާލެވުނީ. އެހެން ނޫނަމަ ހަމަ ގައިމޭ މި ދާނީ އެހެން ގޮތަކަށޭ. އެހެންވީމަ ކަމެއް ނިންމާއިރުގަ އެހާ ކޮންމެ ކަމަކާ ދޭތެރޭގަސް ވިސްނަވަން ވާނެ. މީ މާ އާދައިގެ ކަމެކޭ މިކަން ކޮށްލީމަ. މިއަކުންނެއް މާބޮޑު އަސަރެއް ނުކުރާނެ. އެއީ އަޅުގަނޑު ކަން ކުރާ ގޮތެއް. ދެ ފަޒުއަކީ ކީކޭތޯ ދަންނަވާނެ. އަޅުގަނޑަށްވުރެ ކަންތައްތަކުގަ ބައެއްފަހަރު މާ ސީރިއަސްކޮށް ނަންގަވާ. އިނގޭތޯ؟ އެހާ ފަސޭހައިން ކަންތައްތަކެއް ދުލެއް ނުކޮށްލަވާނެ. ކުރައްވަން ބޭނުންވާ ކަމެއް ކުރެއްވުމުގަ ހަމަ އެ ފެނިވަޑައިގަންނަވާ ގޮތަށް ކުރިއަށް ވަޑައިގަންނަވާނެ. އެހެންވީމަ އަޅުގަނޑަށްވެސް ބައެއްފަހަރު ވަރަށް ފަސޭހަވޭ. ޚިޔާލު އެކަހަލަ ބައެއް ކަންތަކުގަ ތަފާތުވާއިރުގަ ފެންނަ ގޮތް ހިއްސާ ކުރީމަ، އެއީ އަޅުގަނޑަށްވެސް ލިބޭ ވަރަށް ބޮޑު ފަސޭހައަކަށްވޭ. މިހެން އުޅޭއިރުގަ އެނގިވަޑައިގަންނަވާނެ. ބައެއް މީސްމީހުން ހަމަ ގުޅާނެ ފަސްވަސް. ގުޅުއްވާނެ، ގުޅުއްވާ ކަންތައްތައް ހިއްސާ ކުރާނެ. އޭރު އަޅުގަނޑާ ހިސާބަށް އެއާމަ އަޅުގަނޑު އޭގަ ވިސްނާފަ ހުރި ގޮތާ ސަރުކާރުގެ ސިޔާސަތު އޮތް ގޮތް ތާ އެ ދައްކާ ވާހަކަތައް އެނގުނީމަ، ބައެއް ވަރަށް ގިނަ ކަންތަކަށް ފަސޭހަވޭ. އެހެންވީމަ އެ އެއްބާރުލުން ފަސޭހަކަން އަޅުގަނޑަށް ލިބޭ. ކަންތައްތައް ނިމުމުގަ މި ދަންނަވާހެން އެ އަޅުގަނޑާ ތަފާތު ގޮތަކަށް ބައެއް ކަންތައްތައް ނިންމަވާނެ ޑިސިޝަން ނަންގަވާއިރު. އެއީ މައްސަލައެއް ނޫން އަޅުގަނޑު ދެކޭ ގޮތުން. އެނގިވަޑައިގަންނަވާނެ ކޮންމެ ކަމެއްގައި ކަމެއް ނިންމަން އެތައް ގޮތެއް ހުރޭ. ދެއްތޯ؟ މިސާލަކަށް ހޯރަފުއްޓަށް ދާން. މިތަން މާލެއިން ފުރައިގެން ކަނޑުމަގުން ވެސް އެބަ ދެވޭ. ވައިގެ މަގުން ވެސް ދެވޭނެ. އަވަހަށް ދާން ބޭނުންވާ މީހާ ވައިގެ މަގު ޚިޔާރު ކުރާނެ. އަނެއް ބަޔަކަށް ދެވިދާނެ ކަނޑުމަގުން ވެސް. އެހެންވީމަ އެ ޑެސްޓިނޭޝަން ހޯދުމަށްޓަކާ ކަން ކުރާނެ ތަފާތު ގޮތްތައް ހުރޭ. އެހެންވީމަ އެއީ އެކަމުގަ ހުންނަ ބައެއް ތަފާތުތައް. ވަރަށް ނުފެނޭ ކޯފާފުން އިނގޭތޯ. މި ޖަލްސާތަކުގަވެސް މީހުން ވަރަށް އެއްޗިހި، ފާޑުފާޑު އެއްޗިހި މި މަނިކުފާނާ ނިސްބަތްކޮށް މިހެން ބުނާއިރުވެސް ކޯފާވެގެން އެއްޗިހި ވިދާޅުވާތަނެއް. އޭގަ އަޅުގަނޑު ހިތަށް އަރަނީ ކޮންމެސް އެއްކަމެއް އޮންނާނެ މިދިޔަ ދައުރުތެރޭގަ ވަރަށް ކޯފާވާން ޖެހުނު. ކޮބާތޯ، އެބައޮތްތޯ އެ ކަމެއް؟ އަޅުގަނޑު އެހެން ކުއްލިއަކަށް ދަންނަވާކަށް ނޭނގެ. އަޅުގަނޑު ވިދާޅުވާހެން އަޅުގަނޑަކީ އެހާ ފަސޭހައިން ފަޒޫ އެ ބުނިހެން ރިއެކްޓް ކުރާ މީހަކަށް ނުވާތީ. އަޅުގަނޑު ހަމަ ކޮންމެ އެއްޗެއް އަޔަސް އަޅުގަނޑު ވިސްނަން ހަމަ އެއްޗެއް ބުނުމުގެ ކުރިން. ދުލުން ބޭރުކޮށްލާ ކޮންމެ އެއްޗަކީ ދެން އަނބުރާ ގެނެވޭނެ އެއްޗެއް ނޫން ދެއްތޯ؟ އަދި ޚާއްޞަކޮށް މިކަހަލަ މަގާމެއްގަ ހުންނައިރުގަ އަޅުގަނޑު ބުނާ ކޮންމެ އެއްޗެއް އެއީ ލިޔެވިގެން ދާނެ ދެން. އެހެންވީމަ އެއިން ކަމެއްގަ ހަމަ ހިތަށް އަރާ ހެނދުނު ހޭލާ ގޮތަށް މިއަދު ތިމަންނަ މިހެންނޭ ކަންކުރާނީ ކިޔާ ބަސް ބުނެފަ މެންދުރު އަނެއް ގޮތަކަށް ބަދަލު ކުރުމަކީ އަޅުގަނޑު ހިތުން އެހާ ރަނގަޅު ކަމެއް ނޫން. އަދި ޚާއްޞަކޮށް މި ކަހަލަ މަގާމެއްގަ ހުންނައިރުގަ. އެހެންވީމަ ކުއްލިއަކަށް އަޅުގަނޑަކަށް އެހެން އަޅުގަނޑު އެންމެ ހިތްހަމަ ނުޖެހުނީ ރުޅިއައީ ކޮންކަމަކާ ކަމަށް ދަންނަވާކަށް މިގޮތަކު ނާދޭ. 2018 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭނާ، މިއަހަރުގެ ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭނާ، މި ދެ ކެމްޕޭނާ މިހެން އަޅާ ބަލާލާއިރު، މަނިކުފާނުގެ ބުންވަރަށް ކިހާ ބޮޑު ބަދަލެއް އައިސްތޯ މިހާރު؟ އަޅުގަނޑަކަށް ނުފެނޭ މާ ބޮޑު ބަދަލެއް އައިތަނެއް. މާ ބޮޑެއް ނޫން، އެއްވެސް ބަދަލެއް އަދި ނާދޭ. އެއީ އަޅުގަނޑުގެ މެއިންޓެއިން ކުރެވިފަ ހުރީމަ ކަންނޭނގެ އެކްސަސައިޒް ހަފްތާއަކު އަޅުގަނޑު ބަލަން އެންމެ މަދުވެގެން ތިން ފަހަރު ކުރެވޭތޯ. ކެއުމަށް އެހާ ބަލައި. ދެން ނިދުމުގަ މި މައްސަލަ އެހާ ގިނަ ވަގުތަކު މިހާރަކު ނުނިދޭ. އެކަމަކު އެއަށް ސެޓްވެގެން މި ހުންނަނީ. އެހެންވީމަ މާބޮޑު ބަދަލެއް އަޅުގަނޑުގެ ބުންވަރަކަށް ނާދޭ. ބަރާބަރަށް ދުވާލަކު ހަތް ރަށް އަށް ރަށަށް އަދި ނުވަ ރަށަށް އަރަން ޖެހުނަސް އަދިވެސް އަރާ، އެ ސްޕީޗް ދީ މީހުންނާ ބައްދަލުކޮށް، ދެން ސެލްފީ ވެސް ހަމަ ނެގޭނެ އަދިވެސް. ވޮލީ ވެސް ކުޅުއްވޭނެ އަދިވެސް. އަދިވެސް ކުޅޭނެ. މި މިޒާޖުފުޅަށް ބަދަލެއް އައިސްތޯ؟ ދެން އާއްމުކޮށް އެއްކަ ޕްރެޝަރުގަ ނޫނިއްޔާ މިހެން ކަންކަމުގަ ދުވަސްތަކެއް ހޭދަވީމަ ބައެއްފަހަރު ބައެއް މީހުންގެ މިޒާޖަށް ބަދަލުތަކެއް އާދޭ. އެކަހަލަ ބަދަލެއް އައިސް ކަމަށް ފާހަގަކުރެވޭތޯ؟ ނޫނީ ފަޒޫ ވިދާޅުވިތޯ؟ މިޒާޖަކަށް ނޫނޭ. އަދި އަޅުގަނޑަށް ވަގުތު ނުދެވެނީ އިނގޭތޯ. އަޅުގަނޑަކީ ވަރަށް ބޮޑަށް އާއިލާއަކީ ހާއްސަކޮށް ދަރިންނާއެކީގަ ވަގުތު ހޭދަ ކުރާ މީހެއް ކުރީސް ކުޑައިރުއްސުރެ ފަށައިގެން. އަޅުގަނޑު ދަރިން ކުޑައިރުއްސުރެ ފަށައިގެން ވެސް އެންމެ ވަރަށް ގިނަ ވަގުތު ހޭދަކުރޭ. އެ ވަގުތު ދެން މިހާރު ކުދިން ބޮޑެތިވެސް ވެއްޖެ. އެ ވަގުތެއް އާއިލާއެކީ ނުދެވޭ. އެއީ ދެން އަޅުގަނޑު މި މަގާމް ލިބުމާ އެކީގަ އަޅުގަނޑު ހީނުކުރާ ވަރުގެ އަނެއްހެން ދަންނަވާނަމަ ބަންދެއްގެ ތެރެއަށް ވަދެވިފަ މި އިންނަނީ. އެއްވެސް ކަމެއް އަޅުގަނޑަކަށް އަމިއްލައަކަށެއް ނުކުރެވޭ. ތަންތަނަކަށް ދާން ޖެހުނަސް ކުރީގަ ވެއްޖެޔާ ހަމަ ސައިކަލަށް އަރާ ސްޓާޓް ކޮށްލާ ދާންވީ. އެހެންނެއް ނުވޭ. އެކަމަކު މިހާރު ދެން ބައެއް ފަހަރު ހަމަ އުނދަގޫ ވެސް ވޭ އިނގޭތޯ. ދާން ބޭނުންވާ ތަނަށް ވަގުތު ނުދެވުނީމަ، ކަމެއް ނުކުރެވުނީ އެކަކުވެސް. ހަމަ ދެން ހިތްހަމަޖައްސާލައިގެން އިންނަނީ. އެނޫން ގޮތެއް މިކަމުގަ ނޯންނާނެކަން އަޅުގަނޑަށް އެނގޭތީ. މާބޮޑު ބަދަލެއް އަޅުގަނޑަކަށް ނާދޭ އިނގޭތޯ. ފަހު ސުވާލެއް ގޮތަށް އިނގޭތޯ. މި ދެން މަނިކުފާނު ތި ވިދާޅުވަނީ ހަމަ އެއްބުރުން މި އިންތިހާބު ކާމިޔާބު ކުރައްވާނެ ކަމަށް. އެހެންވެއްޖެއްޔާ ދެން މިއަންނަ ދައުރު ނިންމާފަ ދެން މަނިކުފާނު ފެންނާނީ ކޮން ދާއިރާއަކުންތޯ؟ ބައެއް ބޭފުޅުން ވެރިކަން ނިންމަވާފަ އަނެއްކާ މަޖިލީހުން އެބަ ފެނޭ، ބައެއް ބޭފުޅުން ކޮންމެސް އެހެން މަގާމަކުން އެބަ ފެނޭ، ކޮންމެ ސިޔާސީ ޕާޓީއެއްގެ އިސްކޮށް އެބަ ފެނޭ. ކޮބާތޯ ވިސްނާފަ އެބައޮތްތޯ؟ އަޅުގަނޑު ސިޔާސީ މަސައްކަތުން ރިޓަޔަރ ކުރާނަން. ސިޔާސީ އިތުރު މަސައްކަތެއް މި ދައުރަށްފަހު އަޅުގަނޑު ނޯންނާނެ. އެކަމަކު އަޅުގަނޑަށް ރައްޔިތުންނަށް ކޮށްދެވޭނެ ބައެއް މަސައްކަތް ހުންނާނެ ވޮލަންޓިއަރ އަޅުގަނޑުގެ ވިސްނުމުގަ ހުރީ އެކަހަލަ ކޮންމެސް މަސައްކަތެއް ފަށައި ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ އަދި ދުވަސްކޮޅަކު ހުންނަ. އެއީ އެއްވެސް ހާލެއްގަ ސިޔާސީ އެއްވެސް ކަމެއްގެ ތެރޭގަ އަޅުގަނޑު މި ދައުރަށް ފަހަކު ނުފެންނާނެ. އަޅުގަނޑުގެ ޕޮލިޓިކަލް ކެރިއާ ހިސާބުން އަޅުގަނޑު ނިންމާލާނަން. ނިންމާލުމުގެ ގޮތުން އިނގޭތޯ މި ރައްޔިތުންނަށް މި އިންތިޚާބުގެ ތެރޭގަ ވީމަ، ކެމްޕޭން ތެރޭގަ ވީމަ އަޅުގަނޑު ފުރުސަތު އަރުވާނެ. ކުރުކުރުކޮށް އެއްޗެއް ވިދާޅުވަންޏާމުން ކީކޭތޯ އާއްމު ރައްޔިތުންނަށް ދަންނަވާނީ؟ ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ، ތިޔަބޭފުޅުން ވިސްނާ ވަޑައިގަންނަވައްޗޭ، މި ވޭތުވެދިޔަ 2018އިން 2023 މި ހިސާބަށް އައިއިރުގަ ސަރުކާރުން ކަން ކުރި ގޮތާ، އަދި އޭގެ ކުރިން ކަންތައް ވެފަ ހުރި ގޮތް. އެއީ ތިޔަބޭފުޅުންގެ މި ވޯޓުގަ ނިންމެވުމުގަ ފުންކޮށް ވިސްނަވަން ޖެހި ވަޑައިގަންނަވާ ކަންތައްތައް. ގާނޫނުއަސާސީން ރައްޔިތަކަށް ލިބިދޭ އެންމެ މުހިއްމު ހައްގު މީ. އެމީހެއްގެ ވޯޓު ލުމުގެ ހައްގު. އެހެންވީމަ، މިދެންނެވިހެން މި ވޭތުވެދިޔަ 5 އަހަރުގަ ކަންތައްތައް ކުރެވިފަ ހުރި ގޮތާ، ކުރި ގޮތާ، އަދި އޭގެ ކުރީގެ ހާލަތަށް ބަލާފަ ތިބޭފުޅުންގެ ނިންމުން، އެގޮތަށް ނިންމުން އަޅުގަނޑުގެ އެދުމަކީ. އަޅުގަނޑަށް ހަމަ ޔަގީން ތިބޭފުޅުންނަށް ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ މިދިޔަ 5 އަހަރު ދުވަހު ތެރޭގަ ރާއްޖޭ ތަރައްގީއަށްޓަކާ، ރަށްރަށުގެ ތަރައްގީއަށްޓަކާ، ފެނާ ނަރުދަމާޔާ، ބޯފެނާ، މި ބަނދަރާ، ކަރަންޓާ، ތައުލީމާ، މިހެން ގޮސް ހުރިހާ ދާއިރާއެއްގަ ބަދަލުތައް އިރާދަކުރެއްވިޔާ އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ދެވަނަ ފުރުސަތެއް ލިބިއްޖެ ކަމަށް ވަންޏާ މިއަށްވުރެ ހެޔޮ ބޮޑު ބަދަލު މުޅި ރާއްޖެއަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ގެންނާނަން. އަޅުގަނޑުގެ އެދުމަކީ އަޅުގަނޑުމެންނާ އެކީގަ ހުރިހާ ބޭފުޅުން ތިއްބެވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ރައީސް އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިރާދަކުރެއްވިޔާ އަދި ސަލާމް ކޮށްލަމުން. އާދެ. އިރާދަކުރެއްވިޔާ އަދި ބައްދަލުވާން އިނގޭތޯ. އާދެ، އާދެ. މި މަނިކުފާނު ދެން އިންތިހާބަށް ވަޑައިގެން ބައްދަލުވާން ވާނެ. އާދެ، އާދެ، އިރާދަކުރެއްވިޔާ. އާދެ. އަޅުގަނޑު ޕްރޮގްރާމް ދެން މިއަދު ނިންމާނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ފަށާއިރު މުޅިން އާ ޕްރޮގްރާމަކުން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ބޭފުޅުން ވަރަށް ބާއްޖަވެރި ރައްކާތެރި